ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอารามพร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาสาธุชนคนดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาปี้น้องฟังกั๋นอยู่ตังบ้านตังจองเนาะ ฟังรายก๋านภาคต๋อนบ่าย ภาคต๋อนบ่ายก็มาฟังสาระธรรมยามบ่ายเนาะ วันนี้ก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเน่อ เก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ส่งกระแสเสียงไปตี้วัดปากตางเจริญ ซึ่งก็ได้กระจายไปต๋ามสถานีต่างๆ เนาะ ก็ได้ฟังกั๋น ในท่ามกลางบรรยากาศตี้ขมุกขมัวน่ะ บึดก็บด บึดก็แดดอยู่เนี่ยนี่ เหมือนว่าฝนจะตกกำฮู้เนาะ ก็ตกหลายปื้นตี้เน่อ ศรัทธาเน่อ มันตกตี้เฮาก็ตกตี้เปิ้นพยากรณ์นี่ก็แน่เหมือนกั๋นนะ ตกนี่ตกอ่ะ มันตกตี้อื่นนะ มันตกตี้เฮาเนาะ ฝนฟ้าเดี๋ยวนี้ก็มันวิปริตนะ ยามหนาวมันก็ตก บ่ใจ้เหมือนแต่ก่อนนะ แต่ก่อนอ้อนมานี่หนาว 4 เดือน ฮ้อน 4 เดือน ฝน 4 เดือนนี่นะ มัน 12 เดือนบ่เดียวเนาะ เดี๋ยวมันก็ไปต๋ามยุคต๋ามกาลเนาะ ศรัทธาญาติโยมตังหลายเนี่ย ก่อนนี่เฮาได้กิ๋นหน่วยสุ่มสุกลูกไม้นี่ก็หน้าฤดูมันก็ดู หน้าโมงก็กิ๋นโมง นอกฤดูมันจะมีนี่ เดี๋ยวนี้กิ๋นได้กู้ยามอ่ะ ลำไยก้า ถั่วเลนก้าอ่ะนะ ศรัทธา เขียวหวาน สายน้ำผึ้งก้าอ่ะดู นะ ผลหมากรากไม้กิ๋นได้ทุกเมื่อทุกยาม ก่อนนี่มันใจ้ยามถึงได้กิ๋นเนาะ เนาะ น้ำลำไยก็กิ๋นลำไยอ่ะนะ ข้าวก็เหมือนกั๋น สมัยแต่ก่อนปิ๊ดอาน้อยปิ๊ดละอ่อนนะ กำใจ้วันศีลนี่นะ มันได้กิ๋นข้าวนึ่งลูกเนาะ กิ๋นข้าวหุงตลอดอ่ะ ฉะนั้นก็สถานการณ์มันเปลี่ยนแปลงไปนะ เปลี่ยนแปลงไปตางดี เทคโนโลยีก็ก้าวหน้านะ อันตี้เสียก็เทคโนโลยี ตี้ได้ดีก็มันมีปิ้น มีทั้งคุณอนันต์ มีทั้งโทษมหันต์เนี่ย เหมือนกับไฟฟ้าเนาะ การเฮาใจ๊ไปตางบ่ดี ลองเอาขิมไปจี่ตี้ปลั๊กหาเรา เราช็อตนี้เนาะ เนี่ย เอาใจ๊มันจางหอมมาลูกเนาะ วันนี้ก็ศรัทธาญาติโยมตังหลาย บดบดมืดมืด บรรยากาศเป๋นอกเป๋นใจ๋ เยการเปิงเนาะอีนะ คนเก่ามันว่า เยการเปิงก็คือหมายความว่ามันบุญจัดสรรนะกะเนาะ เยการได้หลายมันบ่ฮ้อนเนาะ บกดินสินตอ เยการกลางแดดกลางสนามกะอีนะ มันบรรยากาศเป๋นใจ๋ มันบดซะนะ ลุ่มหิวลุ่มโซยหน่อย โอ้ เยการโมนเนาะ แล้วมันลุ่มแฮงแต่ว่ามันด้านะ โอ้โห เจ้านี่ตุ๊ลุงก็เป่า ฉันเจ้าแล้วก็มาเป่าขี้โคอะ มันมากวาดที่มันแป้มันนะซะนะ มันหนักอะ อันนั้นใจ๊ลุ่มเป่านะ มันมีเครื่องปายสะปายนี่หรอ ตังหลังนี่นะ แล้วก็เป่าตวย แล้วก็เอาของหลวงพ่อมานิตมาเอาเหือเณรเป่าตวย อันนั้นใจ๊สายไฟ ล่าวสายไฟของแม่พันธุ์ตี้เปิ้นตานวันเกิด ตุ๊ลุงก็เปิดอันใหญ่ก็เป่าอ่ะ โธ่ ลุงดอยหมดอ่ะ ใบไม้ใบตอกเป่าแผวอันขี้ทรายนะหมดจ่อนอ่อนเหรอ โธ่ เอาดีแต๊ๆ ก็วันนี้มาปบมาปะกั๋นตรงกับวันศุกร์ เอาวันพัดกั๋นเนาะ วันพัด สมมาตร วันพัดตี้ 17 วันนี้เน่อ โอ้ จะมีคนฟังก็แฮ แม่หลวงเขา บ่หลวงเขามันหลับไปหูตั้งอยู่ให้ตั้งตาวิทยุแหมคืนนะก้า ฮะ วันนี้เป๋นวันโจกวันลาบอ่ะ ตุ๊ลุงมาอู้ปากเป่าไว้ก้า ฟังกั๋นเน่ ใจ๋จดใจ๋จ่ออยู่ปูนก้าหมู่เน่ เอ้า บ่เป๋นหยังเนาะ กันมันออกแล้วก็ค่อยมาฟังกั๋น ต่อไปก็จะเอิ้นเอ่ยไปตางวิทยุกั๋นเน่อ ตี้เปิ้นฮับสัญญาณนำเอารายการธรรมะภาคช่วงต๋อน 15 ถึง 17 นาฬิกา 2 ชั่วโมงเนาะ ศรัทธา แต่เฮาพักครึ่งตวยนะเนาะ ต้ายรายการนี่ก็เปิดสายหื้อหน่อยนึ่ง ชั่วโมงตี้สองก็เปิดสายหลายหื้อหน่อยนึ่งเองอะนะ ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ ตำบลข่วงเปา FM 98.75 เมกะเฮิรตซ์ โซนใต้ฟังกั๋นเสียงดังฟังชัดเนาะ สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อซาวา FM 100.25 เมกะเฮิรตซ์เน่อ สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ ได้ลืมปิดเพลง แต่สุมา แต่สุมา โอ้ ได้กะ อี้อันนี้ตุ๊ลุงนะ เอ้ย คนเฒ่า เดี๋ยวก่อนเน่อ ศรัทธาเน่อ กั๋นแล้วว่า โอ้ ปอเป๋นเพลงอันนี้แล้วนะดู ซีโน่นั่นแหละ เดี๋ยวเอาหื้อใหม่ หื้อใหม่เน่อ ขอโต้ษ ขอโต้ษ โอ้ ไปถึงไหนอ่ะ ขอบคุณเน่อ ตี้เปิ้นโทรมาเตือนน่ะ ปิดเพลงนี้แอะน่ะ เดี๋ยวปิดไว้ก่อน ปิดไว้ก่อน เหี้ยเอ้ย คนเฒ่า เอาละ ปิดเพลงละเรียบร้อยเนาะ น้องเบลโทรมาก้า ขอบคุณน้องเบลเน่อ ต่อไปก็สถานีวิทยุคลื่นวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์เน่อ ขอบคุณ สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรม ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง แม่แจ่มปู้นเน่อ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุบ้านทุ่งเรดิโอ นี่ FM 89.50 เมกะเฮิรตซ์ สันป่าตองเน่อ แล้วก็สถานีวิทยุสีปันเงินตวยนะ อันนี้ก็เป๋นอันสถานีตี้เปิ้นฮับสัญญาณ ลิงก์สัญญาณ หรือว่าก็เกี่ยวสัญญาณไปหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง ฟังกั๋นไปนะลุงเน่อ วันนี้ตุ๊ลุงก็อยู่เก๊ากลางอย่างว่าเนาะ ก็มาตกมาแตนต้านพระครูอภิวัฒนวิกรม เปิ้นไปประชุมเนาะ ก็ถือว่าตุ๊ลุงก็มาบริหารเวลาไปเนาะ มาปบมาปะกั๋น พอผมตี้ว่าฝนจะตกก็บ่ตกเลยนะ มีโอกาสแล้วก็ กันเดี๋ยวมันตกมาก็บ่เป๋นหยัง ก็หลังจากตี้ว่ามาปบมาปะกั๋น แล้วก็ก่ำลังผ่านไปหมาดๆ นะ ก็คือลายวัดนะ วันสำคัญตางพระพุทธศาสนาเฮา แต่บัดเดี๋ยวนี้ก็ถือว่าเป๋นเทศกาลอยู่เน่อนะ เทศกาลอยู่ วัดมาฆบูชานะ วันมาฆบูชานี่ เฮาก็เข้าวัดปฏิบัติธรรมกั๋น ใส่บาตรจังหันกั๋น เวนเตนกั๋นเนาะ ก็แล้วกั๋นไป เพราะว่าเป๋นเฮาเข้าวัดเข้าวา ได้ทำบุญสุนทานไปก็ได้ดีอกดีใจ๋ อิ่มอกอิ่มใจ๋กั๋นไป เวลาว่าอี่แม่เขา ป้อหลวงเขาบ่ได้ไปไหน ก็อยู่บ้านอยู่จองฟังรายการแต่ละรายการ เปิ้นจะมีกั๋นวันค่ำนะลุงเน่อ มีกั๋นวันค่ำ รายการสดๆ ก็มี รายการแห้งก็มี รายการแห้งจะได้ตุ๊ลุงก็คือเปิ้นเปิดเทปเนาะ อย่างเมื่อคืนว่าก็หาเนาะ มาฟังรายการ ฟังรายการ อันเอิ่มขึ้นแล้วนี่ก็ตี้วัดพระอุปคุต ตี้เปิ้นเล่าเรื่องพระอุปคุตนะ มหาบุญช่วย ท่านมหาบุญช่วย เปิ้นเล่า โอ้ แน่นอกแน่นใจ๋เนาะ เล่าเป๋นกำไทย แต่อันนี้ก็จะเล่าเหมือนกั๋นเนาะ เล่าหยังตุ๊ เล่านิทานบึดกั๋น แต่อันนี้จะเล่าเรื่องอันปะผ้าห่มเมื่อใก้แจ้งสักหน่อยก่อนเนาะ ศรัทธาเนาะ มันบ่ยาวสักเต้าใดนะ แต่วันพุธนี่มีแล้ว จะได้เตสน์ธรรม เจ้าภาพก็หลวงป้อมานิต เดี๋ยวนี้เปิ้นฟังอะเนาะ อ้าว ปฏิมัง ปฏิมัง เสตมัตตนาติ นี่นะ อันนี้เป๋นคาถาเปิ้นเนาะ ก็จะได้แสดงธรรมเกี่ยวกับเรื่องปะผ้าห่มเมื่อใก้แจ้ง ปะจิ๊นแห้งเมื่อเขี้ยวมี เมื่อเขี้ยวมีแล้วไอ้น่ะ เปื้อประดับสติปัญญาในของบรรดาป้อออกแม่ออกศรัทธา ตายกตายิกาตังหลายในเนื้อธรรมนะนี่นะ ตี้ได้ปากั๋นโจนๆ กั๋นมาฟังน้ำฟังธรรมนะ เปื้ออุทิศแผ่กุศลนาบุญไปหาผู้วายชนม์ บ่ว่าจะเป๋นลุงป้าน้าอาวอาปี้น้องเปิ้นสนิทมิตรสหายเนาะ คนใดคนนึ่งก็ดีตี้เปิ้น สมมุติว่าเปิ้นได้ลุ่มหายต๋ายจากไปแล้ว เป๋นคน เป๋นธรรมดาสามัญ เป๋นมนุษย์คนเฮาเนี่ยนะ บ่มีใผตี้จะหลีกป๊นไปได้เน่อลุงเน่อ นะ คนเฮาเตียวไปหาหลักประหารตึงวันตึงวัน เสี้ยงไปวันนี้วันนึ่งก็ใก้ไปวันละลุงเอ้ยเนาะ เปิ้นก็ต๋าย เฮาก็ต๋าย จะไปโก๋ต๋ายกั๋นเน่อ ต๋ายนี่มันโก๋นะตุ๊ มันโก๋ปิ๋นนะ ปิ๋นหยัง ปิ๋นข้างเอ๊อะข้างเอย ปิ๋นเตียวไปไหนบ่ได้นะ ใผจะหลีกป๊นไปตึงบ่ได้ ต่างกั๋นก็แต่ว่า ปี๋เดือนวันอายุนะ ใผจะไปก่อนไปลุนเต้าอั้นนะเน่อ เพราะว่ามนุษย์คนเฮานี่บ่สามารถจะล่วงฮู้ไปก่อนได้ มันบ่มีนิมิต มันบ่มีเครื่องหมายนะ ดังตี้ต้านตังหลายได้เกยได้ฟังข่าวจ้อย เมืองเหนือเฮาเปิ้นว่าบทนึ่งเปิ้นว่าจาใดก็ วันเกิดฮู้แต๊ วันเกิด เปิ้นว่าวันเกิดแต๊ แต๊ฮู้อยู่นะ แต่บัด แน่จริงวันฮู้ แน่จริงวันต๋าย เดี๋ยวนะ เอาใหม่ เอาใหม่ วันเกิดแต๊ฮู้ แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ นี่ ฮู้กั๋นวันเกิดนะ เกิดวันติ๊ดวันจันทร์วันคารวันปุธวันพฤหัสวันศุกร์วันเสาร์ ฮู้หมดศรัทธา แต่เฮาบ่ฮู้วันตี้เฮาจะไปนั่นนะ นะ เฮาบ่ฮู้ว่าเฮาจะไปวันใด เพราะฉะนั้นเมื่อเฮาบ่ฮู้นี่ก็เกียมไว้ก่อนเนาะ เกียมหยังตุ๊ เกียมปาทะยัง เนี่ย อย่างตุ๊ลุงเตนเจ้าเนี่ย นิพพานสูตรเปิ้นว่าเกียมปาทะยัง คือข้าวห่อปิดเสบียงต่อตางไปตางหน้า เนี่ย ก๋านตี้จะเดินตางยืดยาวไก๋ เกียมปาทะยัง เกียมข้าวห่อไว้ สมดังพระสัมมาสัมพุทธเจ้าเปิ้นได้ตรัสเป๋นภาษาบาลีว่า อมิตมะ นี่ อนิตมะ ตัญจะ อิทะชีวิตัง เปิ้นแปลความว่า บ่มีนิมิต บ่มีเครื่องหมายเน่อ จะบอกหื้อฮู้ว่าจะต๋ายปานไหน เวลาไหน จะต๋ายสถานตี้ใด ในโฮงยา หรือว่าบุญเตินลูกหลานแวดล้อมไห้กั๋นโซะๆ เอี้ยเนาะ หรือว่ากลางน้ำต๋าหนตาง เฮาบ่ฮู้ได้นะ ศรัทธาเนาะ บ่ฮู้ได้สักคนนะ ผ่อแล้วก็นำมากึ๊ดว่า เมื่อเฮามี เมื่อว่ามีอันก๋านต๋ายวายจีวิตนี่นะ คนนั้นเนี่ย จำเตื้อเฮาฮู้ว่าคนนั้นต๋ายไปเนาะ จะเป๋นมิตรก็ดี จะเป๋นเปิ้น จะเป๋นญาติวงศาคณาญาติ หรือว่าคนตี้ปอฮู้ข่าว ตี้ว่าเปิ้นต๋ายไปเนาะ ตกอกตกใจ๋ศรัทธา หดหู่สลดหดหู่ใจ๋นะ สลดหดหู่ใจ๋ บางครั้งก็เถิงน้ำต๋ารินไหลออกมาโดยบ่ฮู้สึกอี้นะ ถ้าคนนั้นนะ เปิ้นนั้นมีบุญคุณกับเฮา เปิ้นมีคุณงามความดี เปิ้นสร้างบุญสร้างบารมี เปิ้นจ้วยเหลือสังคมนะ เป๋นบุคคลตี้สำคัญ แล้วก็มีประโยชน์นะ กับลูกกับหลาน ตระกูลวงศาคณาญาติก็ดีเนาะ ตลอดเถิงเป๋น เถิงอันสังคมส่วนรวม ก็ยิ่งจะเสียใจ๋มากมายเนาะ เสียดายนักเนาะ โอ้ เปิ้นน่าจะต๋ายอย่างอั้นอย่างอี้นะ ก็มันเถิงเวลาเปิ้นแล้วศรัทธาเนาะ นะ ตรงกั๋นข้าม ถ้าหากว่าคนตี้ต๋ายไปนั้นเนี่ย บ่มีคุณงามความดี บ่มีประโยชนะหื้อสังคมเลยสักหน้อย ทำความเดือดร้อนหื้อกับวงศาคณาญาติ ปอต๋ายไปนะ เปิ้นว่าปอต๋ายดับดิ้นสิ้นลมหายใจ๋ไปแล้ว คนใก้ชิดติดต่อเคียงกั๋นก็ฮู้สึกเฉยๆ ว่าบ่ดีใจ๋ บ่ตกใจ๋หยังสักอย่าง นะ บางพ่องก็นึกว่า เออ ต๋ายก็ดีบ่เฮ้ย อี้ก็มีเนาะ ก็ยิ่งยุคนี้สมัยนี้ฮู้กั๋นเป๋นประจ๋ำว่าลูกแต๊ๆ นะ ซ้ำเตอนะ ลูกลุงนั้น ลูกแม่นั้น เอ้ยเนาะ ลูกป้อนั้นแม่นั้น โอ้ มันต๋ายไปเนี่ย มันต๋ายไป ป้อแม่ก็ฮู้สึกว่าเฉยๆ ก็มีนะ โอ้ อย่างอั้น ลูกในอกของตั๋วต๋ายแล้วเฉยๆ ก็เพราะว่ายามเมื่อเขามีจีวิตอยู่นั่นน่ะ ป้อหลวงแม่หลวงเอ๋ย มันคำป้อคำแม่มันนะ มันคำป้อคำแม่มัน ป้อแม่ตึงบ่ได้มีความสุขหยังสักอย่าง บ่มีความอบอุ่นใจ๋ อยู่ฮ้อนนอนตุ๊กข์ เมื่อค่ำยามคืนก็มาขู่เอาสตางค์อี้นะ กันบ่ได้ก็ตบตี๋ป้อตบตี๋แม่ เปรียบเหมือนเลี้ยงโจรไว้ว่ะ ดู ศรัทธาเอ๋ย กันใผมีลูกแบบนี้นะ เป๋นกรรมเนาะ เป๋นกรรม เป๋นเจ้ากรรมนายเวรเนาะ อันนี้เป๋นเรื่องจริงว่าเปิ้นว่า เพราะเป๋นคนตี้มันไร้ศีลธรรม บ่มีความกตัญญูกตเวทิตาคุณต่อบิดรมารดา เป๋นคนตี้ว่าเกิดมาขวางโลก ล้างผลาญสมบัติป้อแม่ เป๋นคนขี้คร้านที่จะการทำงาน ดู ไปมันปอก็เป๋นคนล้างผลาญเนาะ ป้อแม่มันต๋ายกิ๋นขว้างโบ๊ะขว้างบะ เป๋นคนตี้เปิ้นว่า ประเภทมนุสสเปโต แปลว่าหยังหลวง มนุสสเปโตอะ โอ้ มนุษย์เปรตว่าเปิ้นว่านะ มันเป๋นผีเปรต ถ้าว่ามนุสสเทโวนี่ดีนะ มนุษย์เทวดาเนาะ มนุสสเดรัจฉาโน อันนี้เป๋นเดรัจฉานนะหมอนะ มนุสสเปโตนี่ชอบอาศัยกิ๋นหยาดเหงื่อแรงงานคนอื่นนะ เหมือนกับเปรตตี้รอรับส่วนบุญ บางคนนั้นเกิดมาแล้วปบใส่พระพุทธศาสนา เปิ้นไปวัดไปวากั๋นก็ไป เปิ้นนบก็นบ เปิ้นกราบก็กราบ เปิ้นไปวัดก็ไปวัดนี่นะ ก็สังเกตผ่อเปิ้นกับเปิ้นยื้อผ่อง เปิ้นว่าบุญก็ว่าบุญต๋ามเปิ้นนี่นะ จ๋นเป๋นประเพณี ส่วนมากแล้วยังบ่เข้าใจ๋ถ่องแท้ ศรัทธา ว่าเปิ้นประสงค์มุ่งหมายนี่หยังอี้นะเนาะ นะ อัน ขาม มึงว่าหื้อบ่ ไหว้พระเจ้าเหรอ ก็ยิ้มว่าคนเดียว ก็อัน หันมึงมุมมิ่มมุมมิ่มปากนี่เฮ้ย มึงว่าหยังสอนของเรา มุมมิ่มมุมมิ่มปาก ยังอยู่ในข่ายอวิชชา โมหะ หรือว่าตโมตัมมะปรายณา ปรายโน แปลว่ามืดมาแล้วก็จะมืดไป นี่ ว่าเปิ้นว่าบ่เลิกวัยและอายุ จะสังเกตได้จากไปทำบุญประกอบศาสนพิธี จะปะจะหันข้อบกพร่องเหล่านี้นะ สาเหตุก็บ่ฝึกฝนสนใจ ขาดการศึกษาอบรม ขาดบัณฑิตผู้ฮู้ชี้แจงแนะนำ ว่าเปิ้นว่านะ ตี้ข้อสำคัญก็คือ ตัวเองขาดฉันทะนะ ขาดความสนใจพอใจ ส่วนมากก็จะอยู่จ๋ำโปก ปะผ้าห่มเมื่อใก้แจ้ง ปะจิ๊นแห้งเมื่อเขี้ยว มันเปิ้งกั๋นได้เนาะ กั๋นปันเขี้ยวบ่ดีแล้วเอาอันจิ๊นแห้งมาหื้อกั๋นกิ๋นนี่ไปได้เนาะ อายุสังขารล่วงโรยไป หูต๋ามันก็ผ่อบ่ชัดบ่ถี่แล้วนะ ต๋าก็ผ่อมันก็บ่หันถี่ หูก็ฟังบ่ชัดเจน สติสตังค์ก็มีความจ๋ำก็เลอะเลือนไป สัญญาไม่แน่นอน ได้หน้าลืมหลัง ได้หลังลืมหน้านะ จื่อว่าจะปุดผู้ฮู้ผู้ตื่น แล้วก็ผู้เบิกบาน บางคนอายุ 50 ปี๋ 60 ปี๋ โต๊ะ โต๊ะ แก้วตังสามมันมีหยังพ่องฮะ เอ๋ ก็ว่านะ ตู้ก็ฮู้นะ ตู้ก็ร่ำไห้เหมือนกั๋น ตู้ลุงไปนะ ไม่ใช่ว่าตู้อื่นนะ ตู้ลุง ตู้ลุง ลุงยองอะ อันแก้วตังสามนี่มันมีหยังพ่องนะ เอ๋ ก็เดี๋ยวก็เดี๋ยวจะเปิดปากกระตือนบอกก็ได้ อันแก้วตังสาม อันกำใส่ขันแก้วตังสามนี่เปิ้นใส่ว่าหยังน่ะ ว่ากำมาเหรอเนี่ย สูยังผ่อหนังสือหั้น แก้วตังสามมีหยังพ่อง คุณมันมีตือ คุณพระเจ้าเต้าใดอะ พระพุทธ พระธรรม พระสงฆ์ มีคุณเต้าใดยังฮู้เตอนะ ฉะนั้นจาวพุทธส่วนมากนี่ก็จะเข้าลักษณะตี้ว่าถือไปต๋ามประเพณีเนาะ บ่พิถีพิถันหยังนักหนานะ แล้วก็ข้อสังเกตตี้นำมาคิดปะบ่อยๆ เพราะว่างานศพงานสากเนาะ พระสงฆ์องค์สามเณรเจ้าเปิ้นมาสวดมาเตสน์เนาะ เปิ้นมาสวดกุศลธรรมา อกุศลธรรมา นั่งฟังตุ๊เจ้าสวดพระเณรเตศน์ก็ดี หมายถึงกุศลและอกุศลปู้นเนาะนะ อ แปลว่าไม่นะ กุศลเนี่ยดีเนาะ อกุศลเนี่ยอย่างอกตัญญูอะกะนะ ก็จะนำปาไปสู่สุคติแล้วก็ทุคติ ตั้งแต่เปิ้นก่ำลังไหว้อะ ตุ๊เจ้าเปิ้นก่ำลังสวด กุสลาธัมมา อกุสลาธัมมา เฮ้อ มึงเข้าไปไหว้อยู่นะ เปิ้นสวดผีต๋ายหมดเนี่ย ไปเกิดไปเกิ่งเปิ้นนี่ เปิ้นไหว้ผีต๋ายหมดเนี่ย สูไปไหว้อยู่นะ แล้ว บางคนนะก็ตั้งใจ๋ฟัง นั่งนิ่มเงียบเนาะ แต่บางคนนะก็ตบในอัน ดอกทานตะวัน มาอู้กั๋นพ่อง ครับ ว่ามึงไปเหรอ ไปไหน ไปมัดหอมอะ มา ว่ามึงเข้าไปขึ้นลำไยเหรอ มันนึ่งโซะซะ เดินน่ะ แข่งเนาะนะ แข่งกับตุ๊เจ้าสวด เตศน์สองธรรมาสน์กะ เดี๋ยวก่ำลังเตศน์ไปสักกำ ก็เดี๋ยวเอาละ แม่บ้านเอาข้าวต้มมาเล้ง วันนึงกิ๋นปี๋ตี้นั่งเนี่ยนะ เอา ครับ เอามาปี๋ มันมีถ้วยอันนี้ถ้วยอ่ะ น้ำป๋า น้ำป๋ามี ตุ๊เจ้าก็ เอวังก็มีด้วยประการฉะนี้ ติ๋วสังแอ่นเนี่ยกะเนาะ ก็จะวุ่นวายกั๋น บ่สงบเน่อ ไปเอาหยังมาเล้งกั๋นเตอ จะไปอู้กั๋นเตอ เปิ้นสวดเปิ้นเตศน์อยู่ เปิ้นสวดเปื้อหยัง สวดเปื้อหื้อผีต๋ายฟัง หรือว่าหื้อคนฟังนะ ถ้าสวดหื้อผีต๋ายฟังนี่คงบ่ฮู้เรื่องแน่นอนเนาะ เพราะบางคนตี้เปิ้นต๋ายไปเป๋นผีนั่นนะ เปิ้นยังบ่เข้าวัดเข้าวานี่เนาะ แล้วเปิ้นจะฮู้เรื่องสวดเรื่องโย เปิ้นฟังเตศน์ฟังธรรม เปิ้นไปฮู้เรื่องสังเนาะ บุญกุศลก๋านกราบก๋านไหว้ ก็ยังบ่ถูกบ่ต้องนะ วิญญาณดับไปแล้วก็ยิ่งบ่ฮู้นะ ไก๋เหมือนฟ้ากับดิน ความจริงสวดหื้อคนฟังนั่นเนาะนะ คนตี้แบบยังปิ๊นๆ อยู่อะนะ คนฟัง ฟังแล้วก็เอาอันสติอารมณ์พิจารณา ความบ่หมั้นบ่เต้งของชีวิตนะ จาติ ชรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายเนี่ย มันมีเหมือนกั๋นหมดนี่นะ แล้วก็มีภาวนา เรียกว่ามรณสติ ภาวนาเป๋นมรณสติ กึ๊ดเถิงความต๋ายอันจะมาหาแก่ตั๋วเฮาเนี่ย มันทุกคนต่างรอคิวเนี่ย ฟังอันนี้เนี่ยมันขึ้นใจ๋นะ ทุกคนต่างรอคิว คิวหยัง คิวตี้ได้ปิ๊กบ้านเก่าอะเนาะ มันเถิงคิวเปิ้น เฮาก็ไปจ้วยเปิ้นก่อน ไปเอามื้อเอาวันนะ ยามเจ๊าตุ๊ลุงไปงานขาวดำ งานศพหลวงป้อ ไปกั๋นแล้ว ตุ๊ลุงเปิ้นจะมาฮับนั่น เหล่าเป้า ป้ออุ๊ยหม่อน ป้ออุ๊ยหม่อนเฮิรนว่ะนะ คำปันแสน บ่ดู นามสกุลมันคำปันแสนกั๋นนะ ป้ออุ๊ยหม่อน ป้ออุ๊ยหม่อนอันนี้นะ เฮิรน จื้อว่าเปิ้นเฮิรน โอ้ อายุเปิ้น 90 ปี๋อะดู ซะนะ ลูกหลานเปิ้นนักเน่อ เปิ้น โอ้ เปิ้นว่าเก๊าเดิมเปิ้นอยู่ตางดอยเต่าน่ะ เปิ้นหนีน้ำท่วมมาอยู่เป๋นเหล่าเป้าอะดู ลูกหลานตานเต้าก็ลุกตางเมืองลี้ก็มา ลุกมาตางดอยเต่าก้านี่ก็มาเนี่ย โอ้ มากั๋นหลาย เนี่ย ต่างคนต่างรอคิว ไปเถิงป่าแฮ่วเนาะ ไปเถิงป่าจ๊า โอ้ ตุ๊ปี้วัด ตุ๊ปี้นิวัฒน์ โชติปาโล เปิ้นอยู่อันวัดหนองหอก ก็คืนเอาอันโทรศัพท์มายื่นหื้อผ่อ ตุ๊ลุง ท่านอุทัยนี่มรณภาพอะ โอ้ ตุ๊ปี้อุทัย ตุ๊ปี้อุทัยนี่ เปิ้นอยู่อันเมืองดอยเต่าปู๊น แล้วบ้านเก๊าเปิ้นอยู่แม่สายกั๋นเนาะ แต่ก่อนนี่เปิ้นก็มาบวชอยู่ตี้วัดหนองโจงน่ะนะ แล้วก็เปิ้นมาเป๋นตุ๊ลุงอยู่ตี้วัดนี่ก่ะ วัดสองแควเนาะ ก็เกยไปจ้วยงานเปิ้นน่ะนะ ก็เพราะเปิ้นเป๋นสล่าเนาะ ปูโตนอนก้ำสังกาเนี่ย แล้วก็เปิ้นก็ยกย้ายไปอยู่ตางดอยเต่า เปิ้นก็ยังอายุ 50 ปลายก็ได้นะ ศรัทธาญาติโยมตังหลาย เอี้ยนะ จาติ ชรา พยาธิ มรณะ เกยกั๋นจาติเดียนะ เกยไปจ้วยก๋านจ้วยงาน เปิ้นมีก๋านมีงาน ก็ไปจ้วยเปิ้นนะ มาหันเจ๊านี่เปิ้นถ้าจะเผาวันนี้แหละนะ ท่านอาจ๋ารย์พระครูเปิ้นว่า โอ้ ถ้าจะเผาวันเนี้ยตุ๊ลุงเลยนะ เนี่ย ศรัทธาญาติโยมตังหลายเอ๋ย ต๋ายปิ๋นเหม็นเน่าอย่างเอี้ยเป๋นธรรมดาเน่อ จะหันได้ว่าความจริงอย่าได้ประมาทนะ กาดจะไปตกเน่อ เนี่ย ตื่นนอน เปิ้นว่า อันตี้เปิ้นนอนอยู่ในหีบในโลงนั้น นอนแน่นิ่งอะนะ แต่ก่อนนั้นก็คือ อาจจะเป๋นป้อเป๋นแม่เฮา เป๋นญาติปี้น้อง เป๋นเปิ้นป้อง เป๋นเจ้านายนะ หรือว่าเปิ้นมียศถาบรรดาศักดิ์ ขณะตี้เปิ้นต๋ายก๋ายเป๋นผีแล้ววันสิ้นบุญเนาะ สิ้นกรรมของเขา แล้วก็ก๋านว่าเปิ้นว่าดีกว่า และกึ๊ดว่าวันพูกนี้เนี่ย เดือนหน้า ปี๋หน้า จาติหน้า จาติหน้าบ่ใจ้ละ โอกาสอาจจะเป๋นของเฮาเนาะ มันบ่แน่จะได้ซะนะเนาะ อันว่าพญามัจจุราชเนี่ย มันจ้องเฮาตลอดเวลาโดเนาะ มันจ้องเฮาตลอดเวลา มันเหมือนกับหมาไล่เนื้อ หมาไล่เนื้อ มันไล่มาติ๊กๆ อะ มันจะเคิดเฮาบ่ได้ เดี๋ยวนี้เฮามีก๋ำลังแฮงอยู่โด แล่นโวยอยู่ มันหกโตยมันแตนน่ะนะ หมานั่นน่ะ หมาล่าเนื้อนะ ในธรรมเปิ้นว่าเนาะ บ่ใจ้ตุ๊ลุงว่าคนเดียวนะ ในธรรมเปิ้นว่าเนาะ เปรียบเป๋นไปเหมือนหมาล่าเนื้อ ในหนังสือวิสุทธิมรรคนั้นเปิ้นก็บอกว่า คนเฮานี่ก็เหมือนกับว่าเปิ้นต้อน เหมือนกับนายโคบาลเนาะ นายประหารเปิ้นต้อนโคเข้าไปลักประหาร งัวหมูก็เข้าไปเรื่อยๆ ไปก้าวหนึ่งก็ใก้ไปก้าวแล้วเนาะ คันเฮาบ่ไปมันก็ฟาดเฮาไปติ๊กๆ อะนะ ในธรรมเปิ้นมีนะ ศรัทธา มันแน่นะ อาจจะโยกย้ายสมณโคแน่นอน จะไปเข้าใจ๋ว่าหลงตั๋วลืมต๋ายนะ มีเงินมีทองมากมาย บ่ใค่ทำบุญทำกุศลนะ ศรัทธา ครับ แต่เปิ้นก่ำลังจะเตสน์ธรรม ตุ๊เจ้ามาแล้วบ่ เอาแล้ว ตุ๊ปอทามาแล้วเด้อนะ ไปๆ สูเข้าไปเคาะโลงนะ ไปเกาะตอยก๋อมหั้นนี่นะ กก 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 ป้อเอ้ย ตุ๊ลุงทามาแล้วเด้อ มาฟังธรรมเด้อป้อเอ้ย นี่นะ มีนะ เปิ้นเป๋นอันประเพณีก่อนเนาะ ป้อ อันเปิ้นจะไหว้พระรับศีลน่ะ เอาศีล เอาศีล เอาปอน ฟังเตสน์นะปอนเอ้ย มีนะ ก่อนตุ๊ลุงเป๋นละอ่อน ตุ๊ได้ยินอยู่นะ กันว่า เอ้ย ในหมอนั่นน่ะ เดี๋ยวไปแล่นก่อน ก็เดี๋ยวก็บ่เฮ้ย เนาะ แล้วก็อัน เอาข้าวเอาแกงหยังตี้เปิ้นลำๆ มักอะเนาะ ป้อ ก่อนป้อมักอันเนี้ยนะ หยังเนี่ย แกงผักขี้โขงอะ หยังอะเนี่ย ก่อนนี้ป้อมักแต๊มักว่าเนี่ย แกงผักขี้เหล็ก ของขมทั้งหมดอะ หยังแหม แกงผักหอย ตุ้มผักหอย ปวดมันขมแถมหยังนี่ อันแถมหยังนี่ยังบ่มา แหมก่อนนี้เปิ้นมีนะ ศรัทธา แล้วเปิ้นกิ๋นน่ะ ก็แมงมุนหัวเขียวเป้าทรงๆ กะ ก็อันนั้น วิญญาณเปิ้น นี่ ขึ้นมาว่าอี้นะหมอ วิญญาณเปิ้นมากิ๋นน่ะ อีป้อหัน อันนี้ก็อันเจ็ดคุ้มเลยไป แต่ผมมาซ้ำมักกะเนาะ แมงหัวเขียวน่ะ อันเนี้ย ฟังเตสน์เนอะปอนเนอะ ฮับศีลเนอะ นี่นะ ฟังเตสน์ฟังธรรมเนอะ เงียบ มีเสียงขานรับตอบ นี่ ไม่มีรับตอบ ไม่มีเสียงตอบ มันเป๋นเพลงปริศนาธรรมอะ เปิ้นว่าปริศนาธรรมตี้ทำสืบๆ กั๋นมา ตะอ่านในหลวงเด้อ นะ เป๋นก๋านเตือนคนตี้เป๋นเฮาเนี่ยมากว่าเนอะ ยามเมื่อมีชีวิตอินทรีย์อยู่นะ อย่าได้ประมาทนะ เปิ้นสอนจะได้บอกจะได้ เขาก็บ่ใค่สนใจ๋นะ ร่างก๋ายแข็งทื่อเหมือนต้นไม้อยู่ในร่องในโลงปู้นน่ะ มันก็สายเกินไปตี้จะแก้ไขแล้วหลวงเอ๋ย แล้วก็ตี้น่าคิดแถมประก๋านนึ่งนะ เปิ้นว่าหื้อนะ คนเฮาเนี่ย เผ่าพงวงศ์ญาติ วงศาคณาญาตินะ อยู่ใก้อยู่ไก๋ ก็มากั๋นหมด มาจุมกิ๋นจุมตาน วางนี่ ศรัทธาญาติโยม ก๋านงานศพเอ้ยนะ เขาว่าเปิงเอ้ยว่ะ เฮ้ย ยิ่งเปิง ก็มันก็เปิง ก็คนมันบ่ได้ไปไหนนี่ ก็มีงานศพเอาบ่ะ ก็มีว่าเปิ้นเข้า ธ.ก.ส. เข้าสหกรณ์เอาบ่ะ เล่นจุนเข่งบะบ่ะ จะลาเปิ้นจุนเข่งบะเนี่ยเนาะ อันนี้ก็มาเล่าสู่จู้กั๋นฟังเนอะ ศรัทธาญาติโยมตังหลายนะ บางทีนั้นก็มีก๋านมีงานนะ ก็มากับเฉลิมฉลองกั๋นนะ มีมหรสพ ดุริยะดนตรี เป๋นตี้ละเมาเอาใจ๋คนเป๋นกั๋นเนาะ ติ้นกั๋นหยาบหยาบหยาบอะ เหมือนว่าฉลองงานผีต๋ายว่ะนะ เป๋นตี้รื่นเริง ตี้เขาว่ามรณะคอนเสิร์ต มรณะคอนเสิร์ต คนก็กับแสดงความยินดีตี้ผู้ต๋ายนั้นต๋ายไปอย่างอั้นเนาะ ไอ้ดูนะ เป๋นอย่างอั้นไป ตางตี้ถูกนั้นก็โกนไหว้ตุ๊กข์ ไหว้ตุ๊กข์ โอ้ กึ๊ดนึกเถิงความต๋ายอันจะมาหาตั๋วเก่า มรณสติ นึกเถิงก๋านปิ๋นก๋านต๋าย ตี้เปิ้นลุ่มหายต๋ายจากไป ว่าชีวิตของเฮาเนี่ย มันมีความเกิดแก่เจ็บต๋ายเป๋นธรรมดา ความปัดผากจากของตี้เฮาฮัก สังขารของเฮาเนี่ยมันตึงบ่เตงแต๊แน่นอนนะ แล้วก็เตือนตั๋วเองว่าเหตุก๋ารณ์เช่นนี้ วันหนึ่งก็ต้องมาขึ้นกับตั๋วเฮา และก็ทุกคนตี้หนีบ่ป๊นอย่างแน่นอนเนาะ จะได้รีบประกอบกรรมดี สร้างบุญกุศลไว้กับตั๋วเก่าเฮานักๆ ในเมื่อว่าตั๋วตนเฮายังมีชีวิต ยังมีลมหายใจ๋อยู่ ก็สร้างไป ทำไปนะ กิ๋นไป ตานไป หลวง ถ้าไปบ่ได้ก็ฝากเอาไป ได้บุญเหมือนกั๋นเนาะ นะ อันแม่บ่ได้ไปอ่ะ อันขอ อันตานหื้อกำเด้อ นี่นะ ก็ได้อยู่ ในตี้ว่าฝากลูกฝากหลานไปทำบุญแล้วเนอะ นี่นะ อันนี้ก็ได้อยู่เนอะ ศรัทธาเนอะ อี่แม่บ่ได้ไปก็ยกมือไหว้นะ เหมือนกับตี้เปิ้นไป อันว่าเปิ้นถ่ายทอดสดหื้อเฮาฟังนี่นะ กั๋นว่าตุ๊ลุงประกาศจื้ออี่แม่เนาะ อี่แม่ก็ไหว้อยู่เฮือนเพีย ได้บุญอยู่ ศรัทธา เหมือนกับเฮาอยู่ตี้ในงานอะนะ เฮาได้ยินอยู่ ได้หันภาพอยู่อะ หันตึงภาพตึงเสียง เปิ้นถ่ายทอดหื้อผ่ออะนะ อันนี้ก็เป๋นก๋านตี้ว่าหื้อได้หันภาพเนาะ เอาละเนาะ ศรัทธาญาติโยม ตอนนี้ตุ๊ลุงเล่านั้นจะเตรียมธรรมนะ ก็เอาในธรรมนั่นเนาะนะ เอาในธรรมนั่นแหละ ตี้เอามาเล่าหื้อศรัทธาได้ฟังกั๋นเนาะ วันนี้มาปบมาปะกั๋น ก็เดี๋ยวก็จะอยากจะอันประชาสัมพันธ์เนาะ ประชาสัมพันธ์ข่าวสารงานบุญตี้จะมาเถิงนี่หน่อยหนึ่งนะ ศรัทธา อาจ๋ารย์เปิ้นฝากประกาศมา ความจริงนี่ประกาศตอนเจ๊าเนาะ ประกาศตอนเจ๊านี่ตุ๊ลุงโดยมากจะประกาศตอนเจ๊า เพราะว่าตอนมื้อแลงนี่เปิ้นฟังกั๋นบ่หลายนะ มันเหมือนเจ๊า เปิ้นลุกเจ๊ากั๋นนะเนาะ เปิ้นลุกเจ๊าตื่นเจ๊ากั๋นก็ฟังกั๋นไป อ้าว ก็เดี๋ยวก็มาประกาศก็ได้เนาะ ศรัทธา อันตุ๊ลุงก็มีอันนี้แถมกำหนึ่งเด้อ ศรัทธา มีข้อคิดนี่แถมกำหนึ่งก่อน ศรัทธา นะ อันนี้ว่ากำลังใจ๋นี่เป๋นเครื่องหมายอย่างใด ลองฟังผ่อเด้อ ศรัทธาเด้อ เปิ้นว่ากำลังใจ๋เป๋นเครื่องหล่อเลี้ยงจิตใจ๋ในการดำเนินชีวิต บางครั้งโดยความตั้งใจ๋สูงนะ มีความหวังจนเกินไป แต่เมื่อบ่ได้ดังใจ๋ปรารถนา บ่เป๋นไปอย่างตี้คิดตี้ทำ ผิดหวัง อกหัก หรือว่ามีคนมาอู้ คนทำหื้อบ่ถูกใจ๋ก้ายนะ สิ่งเหล่านี้ก็น่าจะส่งผลเข้ามาสู่จิตใจ๋ของเฮา ทำหื้อเกิดความท้อแท้ เบื่อหน่าย เซ็ง ไอ้ดอก กุ้มอกกุ้มใจ๋ กึ๊ดหนักกึ๊ดหลาย หยังต่อหยังอะ ประเดประดังเข้ามาอย่างมากมาย บางทีนี่คิดจะฆ่าตั๋วต๋ายก็มีว่ะ โด อี้น่ะไปเยอะเนอะ ในการดำเนินชีวิตถือว่าเป๋นเรื่องธรรมดา มีสุข มีตุ๊กข์ มีสมหวัง มีผิดหวัง เฮาจะต้องเข้าใจ๋และก็เฮียนฮู้ ตี้จะอยู่กับสิ่งเหล่านี้หื้อได้นะ ถ้าแต่วันผิดหวังก็บ่ได้อย่างสมสมปรารถนาก็จะได้ก็คือเรียกว่า วันนี้มันจะวันของเฮาเว้ย นี่นะ วันพระไม่มีวันเดียว เนาะ เพราะว่าชีวิตของเฮาเนี่ยจะหนีจากสิ่งเหล่านี้ตึงบ่ได้นะลุงเนอะ เมื่อเฮาเกิดมาแล้วในวัฏสงสารนี่นะ ของชีวิตนี่ก็เป๋นไปเกิด แก่ เจ็บ ต๋าย ความพลัดพรากจากกั๋น ความโศกเศร้าเสียใจ๋ก็เกิดขึ้นนะ มันมีเหมือนกั๋นหมดอะนะ ความเป๋นไปต๋ามเหตุปัจจัยของสิ่งเหล่านั้น อย่างตี้พระพุทธเจ้าเปิ้นได้ตรัสเรื่องอริยสัจสี่เนี่ยนะ สิ่งตี้เกิดขึ้นคือหยัง ทำไม เดี๋ยวบอกว่าทำไมถึงเป๋นอย่างนั้น บางครั้งบางทีความตุ๊กข์ก็ทำหื้อเฮาเนี่ยเข้าใจ๋หยังแหมมากขึ้น นี่ เฮาอยากจะมีสิ่งเหล่านั้น เปิ้มหยัง และเฮาจะแสวงหาสิ่งเหล่านั้นเปิ้มหยัง นี่นะ ก็เปื้อกิเลสในจิตใจ๋ของเฮาน่ะ นะ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ก๋านตี้เฮียนฮู้แล้วก็ประสบก๋ารณ์สิ่งเหล่านี้นะ ถือว่าเป๋น จึงเป๋นโอกาสตี้เฮาจะได้พัฒนาตนเอง หาอุบาย หาอุบายเรื่องเหตุและผลหื้อกับตนเองในตางตี้ดีเนาะ เช่น มองในมุมกลับ เอาประโยชน์ สิ่งตี้เฮาเสียไปอาจจะดีมากกว่าเดิมนะ อาจจะดีมากกว่าเดิม หรือมากกว่าได้ คนตี้ลำบากกว่าเฮาเนี่ยยังมีอีกเยอะว่ะ ดูแต่กะศรัทธาเอ้ย เฮากิ๋นได้นอนหลับ เตียวได้ไปเป๋นนี่เป๋นบุญแล้วนะ เด้อ เฮา แต่คนตี้ลำบากกว่าเฮามีเยอะแยะมากมายเนี่ย เฮาได้กิ๋นน้อยก็ยังดีกว่าคนตี้เปิ้นมีอันจะกิ๋นเลยก็มีนะ ศรัทธา คนตี้เปิ้นมีอันจะกิ๋นก็มีนะ ปะโถ เฮามีเงินหน่อยก็ยังดีตี้คนตี้เปิ้นเป๋นหนี้เป๋นสินมากมายนะ ศรัทธาเอ้ย แต่กะเฮามีหนี้ เฮามีหนี้แต่เฮามีตังค์อยู่ได้นะ อันว่าเฮามีสตางค์แล้วก็มีหนี้ตวยนี่นะ แก่เหมือนกั๋นเด้อ นะ เฮามีหนี้ก็ยังดี เปิ้นว่า เฮาเป๋นหนี้ก็ยังดี เฮายังบ่ต๋ายนะ ยังมีโอกาสจะหาเงินได้อยู่ เนาะ มีหนี้ก็มีหน้าเด้ ถึงใผจะบ่หันความตี้ดีของเฮาทำ แต่เฮาก็ภูมิใจ๋ว่า ภูมิใจ๋ตี้เฮาได้ทำความดี ถึงเขาจะจากเฮาไปเนาะ กู้จีวิตเฮาเนาะ สมมุติเนาะ ได้อุปถาก ได้โป๋กั๋นมาเมินเนาะ โป๋ขี้โป๋เยี่ยว อุ้มลูกปลุกนอนเนาะ ถึงแม้ว่าเขาจะจากเฮาไปแล้วก็ดี ตี้เฮาได้อยู่ตวยกั๋น ได้ฮู้จักกั๋นก็ดีนะ ก็บ่ต้อง เพราะว่าบ่ต้องเป๋นห่วงแล้ว ตอนนี้ไปนะ โอ้ สูก็ไปสวรรค์แล้วเน่อ ข้าก็จะได้เป๋นบ่าวแล้ว บ่ใจ้อัน ข้าก็บ่ต้องได้ฮับผิดชอบหยังแล้ว ข้าก็จะดูตางไปกิ๋นไปตานนี่กะ บ่ค่อย บ่ได้มากึ๊ดเถิง มากังวลเป๋นตุ๊กข์กับสูแถม สูก็ไปแล้ว ไปดีแล้ว ป๊นตุ๊กข์ไปแล้วเน่อ ข้านี่จะต้องตุ๊กข์ไปอยู่ แต่ข้าจะสุขมาหน่อยนี่คือหยัง คือข้าบ่ได้โป๋โตแล้วนะ โตไปสวรรค์แล้วนะ อันใดอันนึ่งตี้ข้าได้ปากล้ำกำเหลือสูไป ตกตี้ต่ำย่ำตี้สูงก็ดี เกยได้บุบได้ตี๋โตก็ดีนะ ก็ขอลดโต้ษลดภัยเป๋นอโหสิกรรมเน่อ กายกัมมัง วจีกัมมัง มโนกัมมัง เนาะ จีวิตนี่ก็ยังเดินไปตังหน้า ถ้าเฮาเอาอดีตมายึดมั่นเนาะ มาอาลัยอาวรณ์ เอ้ย สูนี่ โอ้ หน้ามาต๋ายจากข้าไปนะ มัวแต่เสียใจ๋นึกเถิงอดีตเก่าก่อนน้อยใจ๋ เฮาก็จะเดินไปตังหน้านะ ก็ด้วยความลำบากเน่อนะ เอาตังหน้าเป๋นไปอะ ตังหลังเปิ้นไปแล้วเนาะ เปิ้นไปดีแล้ว ก็ขอเฮาวางภาระ หรือว่าความฮู้สึกตี้บ่ดีเหล่านั้นเนาะ นะ ไว้หื้อหนักตี้สุดนะ อดทนอาศัยเวลา ใจ๊ปัญญาก้าวออกจากสิ่งเหล่านั้นเน่อ นะ ปลุกเร้าจิตใจ๋หื้อลุกขึ้นต่อสู้ แล้วก็ก้าวไป ก้าวเดินต่อไป แสวงหาสิ่งตี้ดีๆ ตี้มีคุณค่า งดงามคอยอยู่นะ คอยเฮาอยู่ ขอเฮาจงอดทน กลับมาดูจิตใจ๋ หื้อเฮาเนี่ยนะ หื้อกำลังใจ๋ตั๋วเองในสิ่งตี้ดีตี้สุด จบ ศรัทธาญาติโยมเนาะ โอ้ มีข่าวหำเนาะ ข่าวหำมีหน่อย อันใจ้แหละ อันเป๋นกลอนกั๋นน่ะเนาะ เปิ้นว่า จากเคยเศร้า เคยช้ำระกำหนัก เนิ่นนานนัก แสนขมขื่นระทมทั่ว คืนและวันนั้นทุกข์ทนจนน่ากลัว หม่นหมองมัว ไม่อยากอยู่สู้ความจริง แต่ยังดีที่มีธรรมค้ำจุนไว้ ด้วยจิตใจที่อดทนคนต้องสู้ เพราะมีพ่อแม่ มีพี่น้องคอยค้ำชู ทั้งมวลหมู่มิตรสหายได้ดูแล นี่ ต่อแต่นี้จะเข้มแข็งลุกขึ้นสู้ สู้เนอะ สู้ สู้ จะยืนอยู่สู้ความจริงสิ่งทั้งหลายนะ ก้าวเดินไปอย่างผู้รู้อยู่สบาย หากจะตายก็ขอตายเพื่อพระธรรม จบซะนะ อันนี้เอามาเล่าสู่จู้กันฟังเนอะ อันนี้เป็นคำกลอนก็มี แล้วก็เกร็ดเล็กเกร็ดน้อย ก่อนที่จะพักเตงนี่นะ ศรัทธานะ โอ้ เตงว่ะ พักครึ่ง พักครึ่งนะ ก่อนที่จะพักครึ่งนี่นะ ศรัทธาญาติโยมทั้งหลาย หันว่าอันพี่น้องศรัทธาญาติโยม ก็ฟังกันนักกันหลาย ก็ตักตังไลน์ให้หน่อยนะ ศรัทธาเนอะ สกาย ชมรมสกาย 82 นะ แล้วก็มีนงเยาว์ไว้นั่นนะ แม่เดือนเพ็ญ ทิมหว่างฟังอยู่เนอะ คุณแม่การดา ศรีเนตร นมัสการตุ๊ลุงฟังที่อยู่หางดงนะ ชัดเจนดี แม่มะลิวัลย์เนี่ย วันนี้บริจาคเครื่องออกซิเจนไฟฟ้าแล้ว โอ้ ขอบคุณเด้อ เปิ้นบริจาคออกซิเจนไฟฟ้า แล้วแม่แสงเอ้ย ชุติวงศ์ แม่ย่อยสันทราย แล้วก็คุณพี่ยุพิน พี่น้อย หอมมาลาจากแม่หยวกนะ หน้าศาลากลาง พุทธิธรรมคนเดิมเนอะ เมตตาบารมีธรรมหลวงพ่อรองเนอะ เปิ้นอยู่เมืองลี้ปู้น แล้วก็มีอำพร นินประยูร แล้วก็โยมแม่ครูธนวรรณตวย แล้วก็มีสกายแล็บ หัวพระใจมันใด โยมชื่นใจไพวันนะ ขอบคุณเนอะที่เปิ้นตักมาตังไลน์ มีหลายอันก็แหละ ก่อนที่จะยุติช่วงแรกนี่ก็จะเปิดสายสัก 5 นาที ลองโทรมาเหรอ ก่อนที่ตุ๊ลุงจะหยอบยั้งกินน้ำกินท่า เตียวไปเตียวมา ยืดเส้นยืดสายเนาะ ก็จะลองฟังคืน ลองฟังศรัทธาลองโทรกันมาเนาะ หื้อกำลังจิตกำลังใจ 089 955 6506 เมื่อแลงเอ้นี่สายก็ถึงป๊อดได้บ่แน่น มันเหมือนเจ้าเปิ้นบริการกัน เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาเบอร์แรกเลยหั่น โอ้ ดีใจ ดีใจ โอ้ นี่เป็นโชคอันประเสริฐแท้ๆนะ โอ้ แท้กะ แท้กะ มีหนี้มีสิน ถ้าบ่มีหนี้ก็ถ้าบ่มีหน้ามาว่ะ มัน ฟังตุ๊ลุงอยู่เนอะ เออ แต่เจ้าก็ฟังแล้วขี้คร้านโทรมาหลายแล้วไปเจ้าอ่ะ ก็ได้ฮู้ว่าป้อน้อยเปิ้นฟังตลอดเลยเนาะ โอ้ กราบไหว้สาตุ๊ลุงเนอะ โอ้ ขอบคุณป้อน้อยนักๆเนอะ โอ้ สาธุ สาธุ โอ้ ป้อน้อยมาเบอร์แรกเลยเนอะ เสาหินบุญเนอะ เสาหินฝาง ป้อน้อยบุญปันมาเนาะ เจ้า เจริญปอน เจ้า อันนี้ฟังกลางวันเนอะ กำลังโทรครั้งแรก โอ้ พี่น้องทางใดนี่ จื่อหยังแม่ เมืองฝางเจ้า เมืองฝาง แม่สายพินเจ้า โอ้ แม่สายพินจังซอ เมื่อแลงก็ฟัง เมื่อคืนก็ฟัง โทรประจำทุกเทื่อ เออ แม่สายพินนี่อยู่บ้านไหนวะ อยู่บ้านไหน ฟังกลางวันเนอะ กำลังโทรครั้งแรก โอ้ พี่น้องทางใดนี่ จื่อหยังแม่ ฟังตึงวัน เมืองฝางเจ้า แม่สายพินเจ้า นี่นะเจ้า เออ ยินดีนะ ฟังครั้งแรก ยินดีเนาะ เออ มันกวนกันได้ มันกวนกันเลย เอามาให้ใหม่ก็ได้เนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่หลวงสายฝนน่ะ เจ้า เออ บด บด มืด มืด แม่หลวงเอ้ย คุณจะตกหะต่อเฟืองจ้ะ จะตกหะอันดอกโมงจ้ะ แต่ว่าฮู้นะ นั่นกะ ว่ากลัวมันตกก็กลัวนะ กล้าฉีดยาเข้าบ้านมานี่ โอ้ เปิ้นพ่นยาลำไยโล เจ้า ชั่วโมงเดียวมันถึงติดอ่ะ นี่มันมีกล้าลำไยมาเดี๋ยวเนี้ย แท้ มันเนาะ เอ้ย ได้ลำไย ได้ทั้งตังค์ทุกหน่วย อินดูแท้ๆ นั่นกะ กุ้มกล้า ใส่ปุ๋ยใส่ยา เออ แม่ นั่นกะ น้อยเดียว โอ้ย ดูแท้ๆ นั่น ของ นี่นะ ปีนี้นี่ถึงได้แท้นะลุงเอ้ย นั่นกะ ก็เลยเป็นปุ๋ยเป็นยา ปวด โอ้ สารอันหยังก็ สารตาดอกใหญ่น่ะเนาะ สารแก้จนว่า ปวด โอ้ จนไปติดๆ เลย มันของเปิ้นนี่แปงอ่ะ เออ เจ้า แม่นแล้ว ของเปิ้นนี่แปงอ่ะ โอ้ กำไห้เขาเจ๊กหมดนี่ โอ้ ได้ดูแท้ๆ เจ้า อดเอาหน่อยแม่หลวงเนอะ มันต้องมีสักวัน ต้องมีสักวัน เจ้า นะ ขอบคุณ ขอบใจตุ๊ลุงนะเจ้า โอ้ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า แม่หลวงสายฝนเขาเนี่ยเปิ้นเป๋นเกษตรกร สวนลำไยเปิ้นหนักนาเปิ้นก็หลาย ทำไปนะ ช่วยดูแลพี่น้องจาวบ้าน ผ่อสารทุกข์สุขดิบพี่น้องจาวบ้านนะ ป้อหลวงสลายุทธนะ จันทร์กุณะนะ ป้อหลวง เจริญปอน ไหว้สาเจ้าตุ๊ลุง วันนี้มาแถมแล้ว ฟังอยู่ตุ๊ลุง แม่อมร เจ้า เจ้า แม่ฟังตั้งแต่เจ้าแล้ว วันนี้ธรรมะบรรยายเนาะ มันดีอยู่ อันนั้นก็เปลี่ยนไปอย่างนั้นเนาะ ก็ม่วนดีอยู่ เออ อากาศ ฝนตกเลยดอยหล่ออะ ดอยน้อยอะ มันมืดได้ไหม มืดปิ้นเตอแล้ว แดดปิ้นเตออะ เนี่ยมืด เออ เหมือนกันเนาะ ปูทศอันนี้ก็มืด มืด แดดอยู่แล้วก็ฮ้อนแต่ เออ เขาว่ามันตกตังกรุงเทพฯเว้ยน่ะ อ๋อ มันตกตังเหนือพุ้นเฮ้ย ตังลำปางเลย มันตกไกลอะ มันเอา ก็ตก เจ้า ก็เป็น ตกมาก็ว่าคือมันก็บ่ได้เนาะ มันจะตกมันก็ตกนั่นน่ะ เอามันว่าเนาะ เจ้า วันนี้มาแตนเปิ้นเนาะวันเนี้ย ก็นั่นน่ะ มันแตนเปิ้นนั่นน่ะ แตนอันอาจารย์พระครู ตุ๊ลุงเปิ้นเพิ่งว่างเสมอ นี่ก็เปิ้นก็เพิ่งฟังกัน เออ เปิ้นไปอันประชุมอย่า อาจารย์เปิ้นไปประชุมดอยนางแก้วพุ้น เออ แม่นละ มันโทรเปิ้นธุระเปิ้นหนักเนาะ โอ้ ตังใดก็ดีไป ออกทีเดียวอะ คนตึงฟังเนาะตุ๊ลุง เออ ก็นะการ เจ้า เจ้า ยังคือกำลังใจตุ๊ลุงอยู่เด้อ สาธุ และการตุ๊ลุงแต่ก็พุกกะ พุกเจ้าเนาะ เจ้านี้แถม เจ้านี้วันพฤหัส พุกวันศุกร์ วันเสาร์เนี่ยเนาะ ว่าวันเสาร์ว่าจะได้ตั้งเวลาทำไม ตั้งเวลา 3 โมง ตี 3 ลุกฟังเปิ้น อันถ้าว่าเวลาว่าอันรายการตุ๊ลุงน่ะ ตี 1 อะ ลุกมาแล้ว เปิดเพลงให้เปิ้นฟัง เจริญปอน ครับ นมัสการครับ เออ ตังใดจ๊ะ ปอออก เออ ก็วัดตุนหนานหวานใจกะ แม่นกะ แม่นกะ ปออยู่ไหน เออ อยู่หนองหมู เออ หนองหมูอะ บ้านพี่นันขังเขากะ ครับผม บ้านกำนันสุรัญจุ่มเขียวอะเนาะ ครับผม อันนี้หน้าใหม่เด้อ มาฟังอยู่ก่อ พี่น้องหนองหมูอะ โอ้ ฟังกะ เออ ปอมหยังกะบอกกันนะ โอ้ย ก็ปอมหยังกะตะจุดนี่น่ะ ครับ ฮะ ไอ้พลครับ พลหนองหมูครับ โอ้ ไอ้พลด้วยนี่ ครับ ไอ้พล แต่ปะกันเมื่อแล้วตุ๊แท้ คนนั้นน่ะนี่ ไอ้พลก็โทรมาพ้องกะ โอ้ แต่ปะกันเมื่อเจ้าในการโทรสุดเจ้าอะ โอ้ คุณยอมเหมือนกันน่ะ โทรมากะ ไอ้พล ไอ้พงษ์ ไอ้พงษ์มันแซมเบอร์โทรมาลูก ปะกันตัว โอ้ สบายดีเนาะ ตุ๊ลุงเนาะ โอ้ ตามอัตภาพเนอะ ตามอัตภาพก็ อัน เหมือนไข่เหมือนกันวะนะ อยู่สบายอยู่ เสียงวิทยุกับมันในโทรศัพท์เนี่ยมันแตกต่างกันหน่อยนะ เออ มันน่ะ มันแตกต่างกัน เราจำเสียงไอ้พลผมได้อันนี้เนาะ วันหน้า ถ้ามีโอกาสก็จะไปลงทำบุญด้วย โอ้ ดีกะ ดีกะ วันหน้าวันตากายไปทำบุญไปแวะเด้อ ขอบคุณ ขอบคุณ โอ้ สาธุ สาธุ โอ้ ขอบคุณเด้อ ฟังตลอด อันนี้ไอ้พลเนาะ สาธุ โอ้ บ้านพี่นันขังเขาน่ะ ปะถักจันลอย บ้านของปอกำนันสุรัญจุ่มเขียวเขา โอ้ หลวงพ่อกฤษ ครับ หลวงพ่อกฤษมาแล้ว ใช่แล้ว ใช่แล้ว โอ้โห ดีจังเลยอาจารย์ เออ หลวงพ่อกฤษเนาะ หายทุกข์เลย มีทุกข์เลย ฟังอาจารย์แล้วหายทุกข์เลย ปางโม่ ปางโม่เนาะ ครับ โอ้ ดี เออ อุทยาน ครับ โอ้ ดีแล้วเด้อ อาจารย์ครับ ฮะ โอ้ ขอบคุณเด้อหลวงพ่อนะ ขอบคุณมากฮะ ขอให้หลวงพ่อฟังไปตึงวัน โอ้ ตึงวัน ครับ ฟังอยู่ ฟังอยู่ครับ ฟัง แต่ไม่ค่อยมี ผมใช้โซลาร์เซลล์อยู่ อ๋อ ดีกะ ดีกะ โซลาร์เซลล์นี่มันจะไม่ พอแสงอ่อนมันจะไม่ค่อยจะนั่น ไม่ค่อยปกติ อ๋อ โซลาร์เซลล์นั้นมัน ครับ โอ้ ขอบคุณครับ ไหว้สาครับ สาธุ สาธุ นะ ฟังไปมันๆ นะ เออ บ่อยๆ กันเนาะ ตุ๊ลุงก็อุทัยเหมือนกัน เออ โทรมามันๆ เลย โอ้ จะจบเวลา โอ้ ยายพรมาปะเนี่ย นมัสการเจ้า ยายพร ได้ยินเหรอ ได้ยินล่ะ ฮะ ยายพร กินข้าวกับหยัง เออ กินข้าวกับ นึกว่าห้าโมกเอง แต่ห้าโมกยามบอน เออ ฝนตกเหรอ หลายอันหลายอย่าง ยายพร ร้องวัวแดง ร้องวัวแดงอยู่แจ่งวัด ร้องวัวแดง วันไหนวัน เฮ้ย เจ้าควงมาให้หน่อยอะ โอ้ เอาเลย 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 แป๊บนึงเนอะ เอาเลย หนึ่ง สอง สาม เอาเลย เอาเลย นะ คนที่เถียงพ่อแม่ ชอบดุด่าพ่อแม่ ทำให้พ่อแม่เสียใจ โอ้ แต่กะ แต่กะ คนพวกนี้ทำอะไรก็ไม่ประสบความสำเร็จ โอ้ แต่ แต่ ทำอะไรก็ได้ดีไม่ดี ไม่ได้ดี ถึงวันเกิดของเราให้ซื้อเสื้อผ้าใหม่ ให้พ่อแม่ คนละหนึ่งชุด ผ้าเช็ดตัวหนึ่งผืน ผืนละหนึ่งผืน ตื่นเช้ามาให้พระสวดมนต์รับประทาน จบแล้ว จบละ พุทโธ กำนี้คม จัดอาหารอย่างดีที่สุด ที่พ่อแม่ชอบให้พ่อแม่รับประทาน เมื่อรับประทานแล้วให้ท่านนั่งบนเก้าอี้พร้อมกัน เอากะละมังใส่น้ำอุ่นมาล้างเท้าให้พ่อแม่ เอาสบู่ฟอกให้สะอาด แล้วล้างด้วยน้ำสะอาด เอาผ้าเช็ดตัวที่ท่านเอามาให้ เสร็จแล้วพูดว่า กรรมใดที่ลูกล่วงลับ ล่วงเกินคุณพ่อแม่ ด้วยกายก็ดี วาจาก็ดี ด้วยใจก็ดี ขอให้คุณพ่อแม่อโหสิกรรมให้ลูกด้วย เสร็จแล้วกราบเท้าพ่อท่านสามครั้ง เอาเท้าทั้งสองคนละข้างเหยียบศีรษะเรา แล้วให้ท่านเรา ให้เรา นั่นแหละถึงจะล้างกรรมได้ จบแล้วเนาะ เจ้า โอ้ เน็ตเนอะ เน็ตเนอะ ขอทา ขอทาแต่ เน็ต เน็ต ดีแล้ว โธ่ กินใจเนี่ยก็เนี่ย ก่อนปอก่อนแม่เนี่ยนะ ปอแม่นี่เป็นเจ้าหนี้รายใหญ่ โผโต้ ตั้งแต่คบกันมาเนี่ย ยายพรกันนี่เน็ตแต่ๆ เนอะ ผู้กามเด้อ ผู้กาม หมดเวลาตกลงแล้ว เอา บึดก็โทรมาเด้อ เนาะ ตกลงย่างก่อนนะ โอ้ ก่อนปอก่อนแม่ของยายพรนี่เน็ตแต่ๆ บุญคุณปอแม่ไผจะไปตึกไปเต่าเนาะ ยินดีเนอะ เดี๋ยว ตกลงขอบคุณศรัทธากันเนอะ ก็เดี๋ยวตกลงพักกำเดียว เดี๋ยวมาต่อกันชั่วโมงที่ 2 เนาะ เจริญพร ร่วมสร้างบุญสร้างบารมี สืบกำกึ๊ด ยึดเจตนา เสริมสร้างศรัทธา นำพาประชาชน ร่วมจิตร่วมใจทั้งประวัติศาสตร์ ชาวอำเภอเวียงป่าเป้า จังหวัดเชียงราย และประชาชนจังหวัดเชียงใหม่ ร่วมกันสร้างมหาบารมี ม่อนพระเจ้าศรีสองเมือง ร่วมพิธีพุทธาภิเษก ยกยอดฉัตรเจดีย์ศรีสองเมือง ระหว่างวันที่ 18 ถึงวันที่ 20 มีนาคม 2565 และร่วมเช่าบูชาเหรียญพระเจ้าศรีสองเมือง เหรียญแม่นางแก้ว รุ่นแรก รุ่นเดียว ในตำนานแห่งการสร้างม่อนพระเจ้าศรีสองเมือง ดอยนางแก้ว เช่าบูชาเหรียญเนื้อเงินเหรียญละ 1,000 บาท เหรียญทองแดงเหรียญละ 100 บาท ติดต่อเช่าบูชาที่พระสงฆ์ที่จัดรายการธรรมะทุกรูป ติดต่อสอบถามได้ที่ 086 181 0423 และ 099 836 6322 หมดเขตจองวันที่ 14 กุมภาพันธ์ 2565 เอาแล้วศรัทธาญาติโยมตังหลาย มาปะกั๋นแถมช่วงตี้สองสุดท้ายเนาะ ผ่านไปละ 1 ชั่วโมง วันเวลานี่ล่วงเลยผ่านไปโวย กำเดียวแป๊บเดียวก็ชั่วโมงละเนาะ ต่อแถมชั่วโมงหนึ่งก็จะมาเล่านิทาน เดี๋ยวก่อนตุ๊ ตุ๊ ปิดเพลงก่อน ปิดเพลงก่อน จะขี้ลืมอ่ะ เอาปิดก่อน ปั๊บ นี่ ก็จะมาเล่านิทาน นิทานเรื่องนี้ก็คือว่า จะไปคบคนชั่วเป็นมิตรนี่ เปิ้นว่านะ จะเป๋นจะใดพ่อง เป๋นนิทานธรรมเนอะ ศรัทธา อันนี้บ่เกยเล่าสักกำเลยนะ ก่ำลังจะมาเล่าเนี่ยนะ ก็กะเดียวก็จะได้ประกาศตี้อาจารย์เปิ้นส่งไลน์มาเนาะ ศรัทธาเนาะ ความจริงนี่ก็จะประกาศเมื่อเจ๊าก็ได้ แต่ก็อันนี้เอาให้หน่อยเนาะ เพราะว่าอันนี้เป๋นอันข่าวใหม่มา ก็เปิ้นก็บอกว่าขอเจิญร่วมทำงาน ร่วมทำบุญ เจิญร่วมงานทำบุญบำเพ็ญกุศลศพป้ออุ๊ยหม่อนโนนเนอะ ติปปาละ อายุเปิ้น 97 ปี๋อะ ซึ่งเปิ้นเป๋นโยมบิดาของท่านพระครูชลทานพิทักษ์ ครูบาแดงเนอะ เจ้าอาวาสวัดแม่ฮ่องไคร้นะ ณ ที่วัดแม่ฮ่องไคร้นั่นเอง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ในระหว่างวันที่ 23 ถึง 26 กุมภาพันธ์เนอะ ใก้มาแล้วนี่เฮาเนาะ ก็ในวันที่ 23 กุมภาพันธ์นั้นก็เวลา 10 โมง พิธีถวายผาสาทเนาะ ผาสาทสร้อยเวชยนต์ของป้ออุ๊ยหม่อนโนน ป้ออุ๊ยหม่อนโนน ติปปาละนะ ก็พระสงฆ์จำนวน 10 รูปเนาะ อนุโมทนา 11 โมงก็ถวายภัตตาหารเพล 13 นาฬิกาเนี่ยจะมีพิธีสวดถอนสรีระสังขารของป้ออุ๊ยหม่อน แล้วก็เจิญศพไปนอนตี้ปู๊น ไปตี้วัดแม่ฮ่องไคร้นะ เวลา 20 นาฬิกาหรือว่า 8 โมง 20 นาฬิกาเมื่อคืนก็มีพระธรรมเทศนาหนึ่งกัณฑ์เนอะ พระสงฆ์อีก 20 รูปนะ สวดมาติกา สวดมาติกาสังคินีปาฐะนะ พิจารณาผ้าบังสุกุลเนาะ อันนี้เป๋นวันที่ 23 นะ วันเคลื่อนศพไปสู่วัดแม่ฮ่องไคร้ วันพัดที่ 24 กุมภาพันธ์ เวลา 14 นาฬิกา คือบ่าย 2 โมงนะ บ่าย 2 โมงก็จะมีพระสงฆ์แถม 20 ต๋น 20 รูปเนอะ สวดพระพุทธมนต์ สวดพระพุทธมนต์ พิจารณาผ้าบังสุกุลนะ แล้วก็เสร็จเมื่อกลางวันละ เมื่อคืนก็มีพระธรรมเทศนาแถมหนึ่งผูกหนึ่งกัณฑ์ พระสงฆ์แถม 20 ต๋น 20 รูป สวดพระอภิธรรมนะ พิจารณาผ้าไตรบังสุกุลนี่ แล้วก็วันที่ 25 วันรองนะ วันรองสุดท้าย วันที่ 25 นี่เป๋นวันห้าง 25 กุมภาพันธ์นะ ก็เวลา 10 โมง ตกแต่งดาไทยทานโคตานเนาะ โอ้ เปิ้นวงเล็บ มีซอหื้อฟังวันค่ำ นี่ มีฟังซอนะลุงเนอะ ไปฟังซอกันเนอะ 11 โมงก็ถวายภัตตาหารเพล แล้วก็เวลา 14 นาฬิกา คือบ่าย 2 โมง พระสงฆ์อีก 20 รูป สวดพระพุทธมนต์ ธรรมนิยามสูตร โอ้ วันนั้น วันที่ 25 นี่สวดธรรมนิยามเนอะ พิจารณาผ้าบังสุกุล นี่ แล้วก็เวลา 20 นาฬิกา เมื่อคืนก็มีแสดงพระธรรมเทศนาหนึ่งกัณฑ์ พระสงฆ์อีกสี่รูปนะ สวดพระอภิธรรม พิจารณาผ้าบังสุกุล นี่ แล้วก็วันสุดท้าย วันที่ 26 นะลุงเนอะ 26 กุมภาพันธ์ 2565 เวลา 10 โมง พระสงฆ์จำนวน 20 รูปนะ สวดพระพุทธมนต์ธรรมนิยาม อันนี้ ธรรมสังคีนีมัตติกาปาฐะเนอะ แล้ว 11 โมงก็ถวายภัตตาหารเพล แล้วก็ 12 นาฬิกาคือเตงกึ่ง เตงกึ่งนี่ก็เคลื่อนศพสู่สุสานบ้านแม่ฮ่องไคร้นี่ แล้วก็ 13 นาฬิกาคือบ่ายโมงกึ่ง พระสงฆ์อีก 20 รูปสวดมัตติกาสังคีนีปาฐะ นี่ พิจารณาผ้าไตรบังสุกุล แล้วก็พระสงฆ์ทั้งสี่รูปนี่ก็พิจารณาผ้าไตรบังสุกุล ปากหีบนี่นะ ปากหีบก็คือว่าปากกล่อมอะนะ แล้วก็วางดอกไม้จันทน์ ขอขมาศพเสร็จแล้วก็จุดไฟประชุมเพลิงศพเป็นเสร็จพิธีเนอะ อันนี้นะ เอาศรัทธาญาติโยมไผตี้ฮู้จักคุ้นเคยกับป้ออุ้ยหม่อนเนอะ ป้ออุ้ยหม่อนโนนนะ ติปปาละนะ ซึ่งเปิ้นเป็นโยมบิดาโยมปอของท่านพระครูชลทานพิทักษ์ครูบาแดงเด้อ ก็ไปรวมทำบุญกันเนาะศรัทธาเนาะ ไปรวมแสดงความไว้อาลัยนะ ไผจะรวมทำบุญกับท่านพระครูก็เจิญเนาะศรัทธาเนาะ นะ ระหว่างวันที่ 23 ถึง 26 กุมภาพันธ์เนาะ อันนี้ก็ท่านอาจารย์พระครูอภิวัตรเปิ้นไลน์มาขอประกาศหื้อกำเนาะนะ ประกาศหื้อพระครูชวนกำ ประกาศแล้วเนาะ พวกเจ้าก็ประกาศแหมนะ ตอนนี้ไปจะเล่านิทานแล้วนะลุงเนาะ จะมาเล่านิทานนะ ครูตึงหกตวย แล้วก็พระฤๅษีสอนบุตรตวย นี่ เป๋นจะใดลองฟังว่าเนอะ กิระดังได้ยินมาว่า อัฏฐโขโพธิสัตโต ครั้งนั้นพระโพธิสัตว์เจ้าของเฮานี่ ออกบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์เนอะ เมื่อจะหื้อโอวาทนะ เมื่อจะหื้อโอวาทแก่พระดาบสกุมารผู้เป๋นบุตรสุดตี้ฮักนะ จึงกล่าวว่า ดูก่อนเจ้าผู้เป๋นบุตรลูกเอ๋ย ดูก่อนลูกเอ๋ยนะ เจ้าจะไปตี้ไหนในหมู่มนุษย์ประเภทไหนก็ต๋ามเต๊อะ ถ้ามนุษย์นั้นนี่เป๋นคนตี้ประพฤติอยู่ในความชั่ว ในตี้ประพฤติทำตั๋วบ่ดี ด้วยกายวาจาใจแล้ว เจ้าจุ่งอย่าเนอะ อย่าพึงอยู่ อย่าไปอยู่ตี้หั้นเนี่ย เปิ้นว่าตกหมู่แห้งเป๋นแห้ง ตกหมู่ก๋าจั่งเป๋นก๋า ถ้าไปไก่เปิ้นหนีไกลแสนโยชน์นี่ล่ะเอ๋ย ลูกเอ๋ย เจ้าจุ่งอยู่ในตี้หมู่มนุษย์ตี้เปิ้นเป๋น เปิ้นประพฤติปฏิบัติสุจริตตางกายวาจาและก็จิตใจ๋นะ ปิดเสียยังซึ่งตางบาปนั้นแหละ ได้จื้อว่าได้ลาภของเจ้าอย่างยิ่งเนอะ อันนึ่งดูก่อนเจ้าผู้เป๋นบุตรลูกเอ๋ย ในจุมพูทวีปนี่นะ บ่มีมนุษย์ บ่มีมนุษย์ตี้ไหนตี้จะมีความบริสุทธิ์ด้วยกายวาจาใจ๋ เจ้าจุ่งอยู่แต่คนเดียวนะ สมมุติว่าในจุมพูทวีปนี้นะ มีคน มีบุรุษตี้ว่าจะเป๋นคนบริสุทธิ์ เจ้าจุ่งอยู่คนเดียว อยู่ห่างไก๋เปิ้นนะ อยู่คนเดียวเสียดีกว่า ไปอยู่ศูนย์เปิ้น เจ้าอย่าได้คบหาอยู่กับคนพาลนะ เจ้าจุ่งหลีกออกไปห่างไก๋จากคนพาล เปรียบเสมือนบุรุษ เหมือนคนเฮาหลีกขวากหนามเนาะ ตี้มันขวางอยู่หนตางอะ ก็เฮาเตียวไปก็จะปักตี๋นนี้นะ เปรียบเหมือนคนพาลน่ะ หลีกไก๋ๆ นั่นล่ะเอ๋ย ลูกเอ๋ย เหมือนบุคคลหลีกหันจ๊างหันเสือขวางหนตางเนี่ย หนีไก๋ๆ หนีห่างๆ ว่าเปิ้นว่านะ จึงจะป๊นอันตรายได้เน้อลูกเอ๋ย เจ้าจุ่งไว้ซึ่งคนพาลนะ เว้นเสียซึ่งคนพาลทั้งหลาย หลีกเสียหื้อไก๋ จึงจะได้จื้อว่าสุขในจาตินี้แล้วก็จาติหน้าเน้อ อันนึ่งพระพุทธฎีกานะ พระพุทธฎีกานี่ก็ทรงตรัสไว้ว่า ไฟจะเกิดขึ้นแต่เฮือน ตี้เปิ้นมุงตอง มุงข่า มุงหญ้านะ และใบไม้ เมื่อมันเกิดขึ้นแล้วมันจะลามไปสู่เฮือนหลังอื่นแถมหลายๆ หลัง แล้วจะลามปามไปติ๊กๆ อ่ะนะ ไฟนี่มันจะไหม้เปลวมันนะ มัดไฟ ฮู้จักมัดไฟเหรอ มัดไฟนี่มันอย่างดอกบ่อไฟน่ะ โธ่ มันตกใส่หลังคาก็จะไหม้เฮือนหลังหนึ่งสู่เฮือนหลังหนึ่ง อย่างอี้เป๋นต้นเนอะ ภัยตังหลายนี่จะมีก็อาศัยแก่คนพาลนั่นน่ะเนอะ อันหนึ่งพระพุทธเจ้าทรงตรัสเทศนาแก่พระชันนะเถระนะ ว่า ชนตังหลายเหล่าใดมีความยินดีในทุจริตสาม ทุจริตนี่มันดีเนอะ สุจริตนี่ดีนะ อันนี้ทุจริตสาม มีกายทุจริตเป๋นต้นนะ ก็เรียกว่าคนพาล คนพาลมีสอง คือคฤหัสถ์เป๋นพาล คฤหัสถ์นี่แปลว่าคนบ้านเฮานี่นะ แล้วก็บรรพชิตเป๋นพาลก็คือไปในเนาะ เป๋นพาลนี่นะ บรรพชิตเป๋นพาลนั้น คือทำหื้อ ทำในอเนสนา 21 ประการว่าดู เปิ้นว่าทำหมอฮักษาคนไข้เนี่ย เป๋นหมอเหมอหมอดูอย่างนั้นหมู่เนาะ แล้วก็ทำข่าวสารของคฤหัสถ์นะ แล้วก็การทำนอกพุทธบัญญัติ แล้วก็มีการเล่นพนันเป๋นต้นเนี่ย ตลอดจนเล่นมโนรี มโหรีเนาะ ปี่พาทย์เป๋นอวสานเนอะ เล่นดนตรีอย่างเงี้ย แล้วก็ทำความวินาศแตกร้าวนะ ทำ แปลว่าบ่ทำการสามัคคี ดังภิกษุเมืองโกสัมพีเป๋นต้นนะ ปาโลนามะ ภิกษุเหล่านั้นได้จื้อว่าเป๋นพาลในพระศาสนา คฤหัสถ์ก็เป๋นพาลใน มีครูทั้งหกเป๋นต้น แน่ มีครูทำแล้วศรัทธา ครูทั้งหกนี่เป๋นจะใดก็ลองฟังต่อไปเลยเนอะ นิทานเรื่องครูทั้งหกเนี่ย ครูทั้งหกนี่เป๋นครูตี้บ่ดีเนอะศรัทธาเนอะ เปิ้นก็บอกว่ามีปรากฏในวรบาลี มีใจความว่าครูทั้งหกนั้นคือ ปุณณกัสสปะ ปุณณกัสสปะนี่เป๋นตี้หนึ่งเนอะ กี้ละดังได้ยินมา ตระกูลหนึ่งมีทาสอยู่ 99 คนนะ ครั้งนั้นได้ทาสมาแถมคนหนึ่งก็ครบ 100 พอดีนะ นายเงิน นายเงินนี่เป๋นหัวหน้า คือหมายความว่าเป๋นเจ้านายเขาอะ นายเงินนี่เป๋นนายจ้างเขา หมู่นั้นเป๋นทาส นายเงินนี่ก็จึงได้จื้อว่าเจ้าปุณณกัสสปะ ใส่ จื้อว่าปุณณกัสสปะเต็มร้อย แล้วจึงเรียกตามโขดว่าเจ้าปุณณกัสสปะ ปุรณกัสสปะนี่นะเนาะ ครั้นอยู่มาเมินนาน เจ้าปุรณกัสสปะนั้นก็หนีออกจากนายเงินเนี่ย หนีออกจากนายเงินนะ นายเงินนี่เป๋นเจ้านายเขาโลด ไปปะใส่โจรน่ะ ไปปบใส่โจรทั้งหลาย โจรทั้งหลายก็ชิงเอาผ้านุ่งโคใบไปหมด เหลือกะโตหล่นโจร หมดเนื้อหมดโต เหลือกะโตหล่นโจร ปุณณกัสสปะ ปุรณกัสสปะก็เตียวไปกะ เป๋ยโตลามกามลามกามเข้าไปในหมู่บ้านแห่งหนึ่งนะ ปุดโตคนตังหลายเมื่อหันดังนั้นแล้วก็ปุดโอ้ย สำคัญว่าเป๋นพระอรหันต์ว่ะ จึงปากั๋นมาหื้อข้าวหื้อน้ำหื้อขนมกิ๋นเป๋นต่างๆ นานานะ ปุรณกัสสปะก็เลยถือยกตนเป๋นศาสดาให้เลย ไหนๆ เขาอันหื้อเฮาเป๋นก็เป๋นแล้วนะ ตกก็ได้พอจวน เอาเปิ้นใค่หื้อเป๋น เอาเป๋นผู้วิเศษก็วิเศษเนี่ยนะ มีลูกศิษย์นับหน้าถือต๋าเป๋นจ๋ำนวนนักเด้อ เป๋นนักบวชบ้านหนองผานี่ ตางประเทศอินเดียนี่มีอยู่นะ เปิ้นว่าชีเปลือยนะลุงเนอะ ชีเปลือยนะ ตุ๊ลุงก็บ่ได้ไปหันนะ เปิ้นเล่าหื้อฟังนะ อ้าว ครูตี้สองแล้วเป๋นหือ ครูตี้สองน่ะก็จื้อว่ามัคคลิโคสารนะ มัคคลิโคสารนี่ โดยว่าคลอดในโรงโค เปิ้นเกิดในโฮงโงอะนะ คอกโงว่าเด้อเนาะ เดิมก็เป๋นทาสเขาอยู่นะ เป๋นทาสเขานายเงินนั่นน่ะนะ แล้วเปิ้นก็แบกน้ำนมโงนะ เปิ้นไปรีดนมโงแล้วแบกน้ำนมโงมาเต็มบ่าเนาะ โดยหม้อดินนี่ ว่าดีเตียวไปเตียวมา พอสะต้องใส่ดุดกะ ตาวอะ ไปมีน้ำ หม้อก็แตกหมดกะ โอ้ โกนายเงินเนาะ โกนายเงินจะทำโทษ ก็เลยลุกขึ้นมาก็แล่นน่ะ แล่นไปว่าวิ่งเนาะ วิ่งก็นายเงินก็ฉวยโอกาสก็กำได้แจ๋งผ้าก็ปุ๊บ มันก็ไปตั๋วหล่นโจรเหมือนกันเนาะ มีหยังติดเนื้อติดตั๋ว ไปแต่ตั๋วเปล่าแล่นไป เอาแล้วมนุษย์ตังหลายก็หันว่า ปิ้นเจ้า คนตังหลายก็หันว่าเจ้ามัคคลิโคสานี่ ปิ้นอันพระอรหันตาแถมแล้วก็จวนกั๋นไปนับถือไปเคารพคบยำ อันปิ้นพระอรหันตาแถมแล้ว นี่ เนื้อความนอกจากนี้ก็เหมือนกับปุราณกัสสปะเหมือนกั๋นเนาะ นะ และคู่ตี้สาม คู่ตี้สามก็คือจื้อว่านิครนนาฏบุตรนะ นิครนนาฏบุตรเนี่ย คู่ผู้นี้นี่มีจื้อว่านิครน นิครนนี่นะ เพราะเคยอู้เสมอว่า นะ พวกข้าพเจ้าตังหลายบ่มีกิเลส บ่มีเครื่องร้อยรัด บ่มีเครื่องเศร้าหมองหยังสักอย่าง พวกข้าพเจ้าตังหลายนี่นะ ป๊นจากกิเลสหมดแล้ว นี่ กิเลสเครื่องเศร้าหมองบ่ร้อยรัด บ่มีแล้วนะ ในจิตในใจ๋ ได้แก่ ก็คือมีกิเลสตังมวล เดี๋ยวได้มา ร้อยรัดในวาทะของเขานั้น ได้แก่กิเลสทั้งมวล อันมีราคะเป็นต้นนะ ซึ่งมีกังวลอยู่ในเรือน อ๋อ หมายความว่านาบทนี้อยู่ในเรือนของเขามี เป็นกิจ มีนา มีเรือกสวนไร่นา มีบุตร มีภริยาเป็นอารมณ์ว่ะ ตี้เรียกว่านาฏบุตร นาฏบุตรนี่ก็เพราะว่าเป็นบุตรของนักระบำ นักระบำด้วยวาทะของเขานั้นนะ ชนตังหลายก็หันมานับถือว่าเป็นพระอรหันตาแถมแล้วนะ คู่ตี้สี่มีจื้อว่าอย่างไร สนชัย สนชัยหยังนี่พอเกิน จื้อตี้สี่สนชัย เวรัตบุตรนี่ คู่ปู้นนี้ก็ได้จื้อว่าสนชัย เพราะเป็นจื้อเดิมเนอะ ตี้เรียกว่าเวรัตบุตรนั้นก็เพราะว่าเป็นบุตรแห่งช่างจักสาน นี่ ช่างจักสานน่ะ เป็นลูกของช่างจักสาน ได้ตั้งตนเป็นคณาจารย์สอน สั่งสอนมหาชนว่า ตนนี่เป็นพระอรหันต์เนอะนะ เป็นพระอรหันต์นะ ชนตังหลายก็หันมานับถือว่าเป็นพระอรหันตาแต๊ๆ นี่ก็ แล้วก็คู่ตี้ห้านะ คู่ตี้ห้าจื้อว่า ปัตตุกัสสปะ ปัตตุกัจจายนะนะ ไม่ใช่พระกัจจายนะนะ แปลว่า ปกุฏฐกัจจายนะเนี่ย คู่ปู้นนี้ถือว่าน้ำเย็นๆ นี่นะ น้ำตู้เย็นนี่กินบ่ได้ มันมีชีวิตนะ ไปกินมันนะ ถ้าจะกินแต่ละครั้งก็น้ำฮ้อนเนอะ น้ำเย็นกินบ่ได้ แต่กินก็ แต่อาบก็เอาน้ำฮ้อนบ่ดู น้ำเย็นกินบ่ได้ มันมีชีวิตนะ ถึงกินบ่ได้ ก็โตเก่าเอาน้ำเย็นไปตุ่มก็อันก็ไปฆ่าน้ำเนาะ ถ้าจะกินน้ำแต่ละเตื้อนี่ก็กินน้ำอุ่นน้ำฮ้อนนี่ แล้วก็อาบน้ำก็อาบน้ำอุ่นน้ำฮ้อนนะ น้ำเย็นนี่มันมีชีวิตนี่นะ แต่ถ้าจะไปตางใดจะข้ามน้ำนี่นะ จะข้ามน้ำก็ย่ำน้ำบ่ได้นะ เหยียบน้ำไม่ได้ ถือว่าขาด ศีลขาด นี่ ถือว่าศีลขาด จึงทำทรายนะ ทรายปิ้นกอง ปิ้นกอง หื้อปิ้นกองขึ้นมา แล้วก็สมาทานศีลกับกองทรายว่ะ ขอศีลกับกองทรายแล้วก็จึงไป นี่ ทรายมันจะปากใดวะ ปาณาติปาตา มันจะว่าหื้อน่ะ แล้วก็คู่ผู้นี้ชนทั้งหลายก็ถือว่าเป็นพระอรหันตาแถมแล้ว ต่อไปคู่สุดท้าย คู่ตี้หกเนอะหลวงเนอะ คู่ตี้หกนั้นจื้อว่า อชิตเกตกัมพล อชิตเกตกัมพล นี่เนาะ อู้ง่ายๆ คู่ผู้นี้นี่นุ่งผ้าทำด้วยผมคนน่ะ ผมหัวคนนี่นะ เอานุ่งวะ เอามานุ่ง แสดงลัทธิของตนตามความหัน ชนทั้งหลายก็นับถือว่าเป็นพระอรหันตา คู่ตี้หกนำคู่หนึ่ง คู่ตี้หกนี่นับ คู่ทั้งหกนี่นะ เป็นคนพาลวะ อันนี้นะ ตี้กล่าวมาตึงหมดนี่เป็นคนพาลนะ ทำหื้อมนุษย์จาวบ้านพินาศเสียไปเป็นอันมาก ต่างจากตังสวรรค์และก็นิพพาน เพราะฉะนั้น พระศาสดาจึงทรงตรัสไว้ว่า คบคนพาลเป็น การพินาศทั้งโลกนี้และโลกหน้า นักปราชญ์ ถ้าคบนักปราชญ์ก็หื้อได้ความเจริญทั้งโลกนี้และโลกหน้า จบ ศรัทธา นี่ อันนี้นะ คบคนพาล พาลก็พาไปหาผิดเนี่ย อเสวนาจะพาลานังนะหลวงเด้อ ถ้าคบบัณฑิต บัณฑิตก็จะพาไปหาผลนี่กันเนาะ คบนักปราชญ์บัณฑิตเนี่ย ตี้เปิ้นมีใจ๋อิจฉาริษยา มีความปรารถนาดีต่อเฮาอยู่เสมอ บ่คอยบ่โยนหยังสักอย่างอะนะ ตั้งจิตตั้งใจ๋ คบกั๋นอย่างสุจริตจริงอกจริงใจ๋กั๋นเนาะ อ้าว ศรัทธาญาติโยมตังหลาย วันพูกนี้ตุ๊ลุงก็จะสรรหาธรรมเน่อ เสาะหามาเล่ามา จะได้เสาะธรรมหลวงพ่อมานิตกะ หลวงพ่อมานิตนี่เปิ้นจะตานธรรม ตานไปหาคุณแม่ปราณีสุทธิน่าน เปิ้นอยู่บ้านต้นผึ้งเนาะ ต้นผึ้ง แล้วก็ตุ๊ลุงก็จะใส่กัณฑ์เตสน์ตวย แล้วก็จะนิมนต์ตุ๊ลุงเนี่ยเตสน์ โอ้โห เอามันยำมันเนี่ย อี้ก็มีอะตวย ก็ตุ๊ลุงจะเตสน์หื้อหลวงโอนอะเนาะ บุกจะหื้อเตสน์หื้อหลวงโอนตวย ปี้เนี่ยหมู่เดียวกั๋นนะ ใส่ 100 ก็ปี้น้องเฮา ใส่ 5 บาทก็ปี้น้องเฮา เยอะเอาหมอมเลยตวย เอาขนมยายอัดยายนั่นน่ะ แต่กำพูกนี้จะทำบุญอุทิศแผ่ไปหาหลวงโอนตวยเนาะ หลวงโอนกิติลังกานะ เพราะว่าเกยหลิ้นเกยโห เปิ้นปิ้นโตเคี้ยวตุ๊ลุงแต๊ๆ นะ ครบ 100 วัน มันครบด้วยกั๋นเนาะ มันครบด้วยแหละ 100 วันอะ ก็พูกนี้ก็จะเสาะธรรมเมืองนี่นะ หลวงพ่อมานิตว่า เอาธรรมเมืองตี้มันเตสน์ง่ายๆ มาไล่โผดมหาวิบากก็ได้นะตุ๊ลุงนะ ก็จะเสาะหากั๋นเน่อ พูกนี้ปวดบอมทำแล้ว มันเจ้าก็นิพพานสูตร พูกนี้ก็จะเสาะหากั๋นนะ ถ้าทำก๋านบ้านแล้วก็เสาะมาแถมก็คือว่า นิทานกำสังกายอะเนาะ เวลามันหลายอะ กั๋นเปิดสายนักเปิ้นก็ว่า แต่เหมาะตุ๊ลุงนี่เนี่ย มันโดนตึงขึ้นตึงลองนะ กั๋นเปิดสายนักก็เปิ้นว่า แต่เหมาะอะนะ ตุ๊ลุงก็ยื้อกับอาจารย์เตอก็หมดเฝ้าอะ ศรัทธาเอ้ย เอาหยังมาอู้ แล้วมาอู้หื้อตึงวันก็โก๋เปิ้นก๋ายเสียงเหมือนกั๋นนะ ฉะนั้นก็คอยฟังกั๋นไปเน่อลุงเนาะ ฟังกั๋นไป ตุ๊ลุงก็จะไปทำก๋านบ้านค้นคว้าหา กำอู้กำจ๋า มันจะมาสอนกั๋นเน่อลุงเน่อ ไปกึ๊ดนั่นมันจังเกียดกั๋นนะ อะโหล ไผ ออกรายการกั๋น แม่นน่ะ แม่นน่ะ ออกรายการ โอ้ ปี้น้องหลายปิ้งก้า เจ้า โอ้ ปี้น้องกอคาหนองโบ มาแล้ว ปี้น้องกอคาหนองโบ ฟังเจ้าละกะ สถานีไหน สถานีอันเนี่ยกะ ฝายหินเนี่ยกะ แล้วก็ห้วยตองสักตวยกะ เปิ้นว่ามันได้ฟังเนี่ย เราสุ่มโทรมาได้กะนี่ ออกรายการอยู่นะ ก็โทรมาตวยเน่อนะ อันนี้ปี้น้องกอคาหนองโบตวยนะ เจริญปอน เจริญปอน เสาะหากั๋นเน่อ เสาะหา 089 955 6506 เน่อ มาโทรมา เปิดสายละนะ หมดเฝ้าแล้วก็เปิดสายต่อ เจ้าได้อยู่เจ็ดสายเน่อ เจ็ดสาย ปี้น้องเมืองฝางก็มีนักเหมือนกั๋น ป้อน้อยบุญปันก็โทรมาตะกี้ ป้อน้อยบุญปันมาก่อนเปิ้นแล้ว เอ้า โทรกั๋นเข้ามา เจริญปอน ไหว้สาธุลุง ป้อน้อยชาญ อันนี้ป้อน้อยชาญเนาะ ครับ ครับ สุวรรณวิหาร ป้อน้อยชาญ เดี๋ยวนี้หมดเฝ้า มันยังบอกไฟนะเนาะ อากาศมันดิ่งหัวลุงไปแล้วนี่นะ ดิ่งหัวลุงไปแล้ว มันดิ่งหัวปี้แล้ว ผมบอกไฟดอกก็ควันเลย ก็ควันจุ่งๆ วันนั้นกะไผจะเอาหยังมาอู้ลำเลิ มันก็มีติดตึกเนาะ มันมีติดตึกเหมือนกั๋นอะ เขาตอมคำหยังวันนี้ โอ้ ฉันเพล ไปฉันเพลบ้านศพวะวันนี้นะ เหล่าเป่าวะ เมื่อคืนนี้มีรายการหยังก้า วันนี้พระเดชพระคุณหลวงพ่อพระครูนิวิตศีลสังวร ปู้น เปิ้นเป๋นเจ้าคณะอำเภอ อำเภอเวียงป่าเป้าเนาะ 2 ทุ่มเป๋นต้นไปเนาะ บึดก็ 2 ทุ่มกะ เอาฟังกั๋นไปเน่อป้อน้อยเน่อ ครับ สาธุ สาธุ ตุ๊ลุงก็บ่ฮู้จักเพลงนะ จื้อเพลงหยังนะ ป้อน้อยชาญนี่นักร้องเก่าเนาะ หยังก็ หอมดอกคำใต้ หอมดอกคำใต้ ตุ๊ลุง แม่จันสม เจ้า ตุ๊ลุง หมดเฝ้ากะ หมดเฝ้าอะ หมดเฝ้าก็เต้ยกั๋นอู้หื้อมันหมดชั่วโมงไปกั๋นเนาะ อากะ อากะ มันนี่ คนนั้นอู้หน่อย คนนี้อู้หน่อยอะ ก็ปันเวลาให้กัน จะ เปิ้นมีส่วนร่วมดอก ตุ๊ลุงจะ โอ้ย ตุ๊ลุงจะเตะธรรมจ้ะ พวกเจ้าจะเตะธรรมก่อน ใจอัน ใส่กันธรรมสักปันเหมือ เอามันยามันหน่อย ตลกดี อันประวาน เอาขนมยาย อัดขนมยาย เจ้านะ ไม่เป็นหยัง มันเป็นข้อกระเป๋าตุ๊ลุงนั่นลูก กูเป็น กำลังใจนะตุ๊ลุง โอ้ ขอบคุณแม่จันสมเนอะ มีคนฟังก่อนเลย มันจังโทรบัดตันมาได้ โอ้ อันนี้ก็เป็นตัวแทนกะ แม่จันสมคนนี้นะ เจ้า โอ้ เจ้า แม่ สาธุ แม่อายนี่ แม่จันสมเนี่ยมาเป็นที่หนึ่งนะ แม่จันสม มณีจักรนี่นะ โอ้ย หลังกาดแม่สาว ความจริงนี่แม่อายนี่เปิ้นก็ฟังกันหลายนะ เปิ้นโทรมาได้เนาะ อ้าว 0899556506 เจริญปอน ไหว้สาครับ ตุ๊ลุงครับ โอ้ ตุ๊ลุงวินนะ ครับ โอ้ น่ะ ดูคนหลายดอย บ่ยังได้ยินนี่เนาะ ชัดเจนเนาะ ฟังฝายหินน่ะเนาะ ชัดเจน เอาใหญ่เด้อ โอ้ สันขี้เหล็ก สันขี้เหล็ก พวกเจ้าก็มาอยู่นะ ฟังกันแหมเนาะ แต่เจ้าตันครับเจ้า อ๋อ เป็นหยัง เป็นหยัง พวกเจ้าตั้งใจแหมเนาะ วันหน้าเนาะ พวกเจ้ามาอยู่ ครับ สาธุ ไหว้สาครับ ไหว้สาครับ พวกนี้ก็ศุกร์เอาเหล้า เสาร์เอาหน่วยอะกะ ใครอยากจะถามว่าศุกร์เอาเหล้า เสาร์เอาหน่วยมันเป็นอะไรเนี่ย หลวงตากิจเปิ้นเข้า เปิ้นนั่นข้องใจอะ เจริญปอน ไหว้สามรอบเด้อ ฮะ ไหว้สามรอบเด้อ ตุ๊ อันนี้ ไอ้นั่น ไอ้พวกนะ ครับผม ไอ้ รอแต่เจ้าอะนะ ที่มันปันกระตอกดอกไม้อะนะ ไอ้พล ความจำโกนอะนะ มันมาตัดชีวิตอะ มาตัดชีวิตผมด้วย นั่นน่ะ ข้างไปก่อนแล้ว ตุ๊ลุงเอ้ย เป็นหยัง เป็นหยังเนาะ มันมา ข้างไปก่อนแล้ว กูข้างเตรียมคิงมันไปก่อน เป็นหยังแล้ว มันก็โป้น เปิ้นไปสวรรค์แล้วไอ้เอ้ย เนอะ ครับ แล้วก็เฮา กำนี้เฮาดูตางไปแหละ กำนี้นะ โป้นตุ๊กเปิ้นไป ครับ โป้นยาเข้ามา ไปทางใด อยู่ได้ลูกกับหลานน่ะ อันเอา อันเอา ดีแล้ว เป็นหยัง ปะโธ่ เดี๋ยวนี้แอ่วไกลบ่ได้เด้อนะ ไปทางวัดทางวาไปละ โอ้ ดีกะ ดีกะ โธ่ โอ้ ขอบ อัน ก่อน ขอบคุณไอ้พลหลายๆ เด้อ หนองหมู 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 ครับผม พวกโทรมาดำเด้อ โอ้ ครับ อีกอ่ะ คุณยองเหมือนกัน ครับผม ก็เดี๋ยว ครับผม ไหว้สาเด้อ เจริญปอน เจริญปอน อันนี้หนองหมูเด้อ อันหนองหมูนี่ก็ โอ้ เปิ้นฟังกันหลายกะนะ หนองสมณะกะ หนองเกิด หนองโบ โพธิ์ ป่าตองกะนี่ หลายๆ เจริญปอน นมัสการเจ้า คุณลุง แม่อยู่ไหน อยู่ป่าแดด ป่าหลวง อ๋อ อ๋อ อันนี้มันแม่จันฟองอ่ะ ห้องสิทธิ์เนาะ แม่นละ โอ้ แม่จันฟอง แม่จันฟอง ห้องสิทธิ์ โต้ ฟังทั้งวัน แล้วเจ้าก็ฟัง มาแม่ก็ฟัง ก็โทรมาพร้อมกัน จะได้ฮู้ว่าเปิ้นฟังอ่ะ ป่าแดดนี่โทรฟังหลายเนี่ย เขามาโทรบ่ได้ นั่นน่ะ ดีกะ ฟังหลายอ่ะ บ้านป่าแดดอะเนาะ ป่าแดด ก็อัน แก่ทุลุงเด้อ ปุ้นน่ะ ไปยังเขากำอ่ะ ไปยังเขากำ 18 ถึง 20 ไอ้กะ ที่ป่าแหว ที่ป่าจ้า บ้านแสนตุนมือกะเนาะ ค่ะ อาจารย์ท่านพระมหาวรินทร์เขาน่ะ เดี๋ยวก็โควิดนักเลย พวกเจ้าก่อนค่อยประกาศเนาะ โควิดนัก ว่าน่ะ มันว่าน่ะ มันมาติ๊กๆ อ่ะ พี่ยัง เอาฉีดยาแล้วสบายเนาะ ไปประมาทเด้อ กาดจะไปตก ฉีดยาแล้วไป โควิดมันนัก ขอบคุณ วันที่ 20 อย่า 23 22 ก็ 23 แล้วบอกว่า ฮะ วันที่ 23 วันที่ 22 แล้วบอกว่าวันที่หยัง 22 23 2 วันกะ 22 ก็ไป อ๋อ 22 23 ไปเนาะ ไปเนาะ ไปตัวพ่อเลี้ยงลงอะกะ พ่อเลี้ยงลงเนี่ย น้ำปลาไปอะนะ พ่อเลี้ยงมาลง กิตติวงศ์อะ เอารถอันน่ะกะ แม่ขันแก้วกันนะไป อ๋อ แม่ขันแก้วป่าแดง ปะเตอร์ดีเด้อ เปิ้นมีรถใหม่นี่ ปะเตอร์ฟอร์ดเรนเจอร์กันนี่ สีชมพูกันนี่ ยอมได้หัน แม่ขันแก้วหันมาเนาะ ขอบคุณเด้อ แม่จันฟองเด้อ ปะกันเนาะ เจ้า เจ้า ปะที่ 23 คนเด้อ 23 23 ไผ จะได้ไปตาน ตองตานอย่างทุกคนนะคะ ดีแล้ว ดีแล้ว โอ้ สืบชะตาหลวงแบบล้านนา แล้วก็ทักษิณานุปทาน ตานหาครูบาอาจารย์เนี่ยกะ วันครบรอบวันเกิดของครูบาด้วย 69 นะ เลขงาม โอ้โห ต้องไปหลายๆ เนาะ ไปกันหลายๆ กะ ไปกันหลายๆ แป๋งไว้สองซอง ซองมุทิตาของหลวงปอซองหนึ่ง ซองยอดฉัตรซองหนึ่งเนี่ยกะเนาะ ยินดีแม่จันฟองเด้อ แม่จันฟอง โฮงสิทธิ์ โอ้ ดีใจ ดีใจ จากป่าแดดเด้อ ตำบลบ้านหลวง แม่อายพุ้นนะ เจริญปอน ครับ ผมกราบไหว้สาครับ โอ้ สายบุญมาละ สามเณรเอาลักษณ์ ปัญโยนันท์ นิมนต์นะครับ อันครูทั้งหกเนี่ยก็ล้ำเหลือไปแล้ว โอ้ อันคนเฮานี่ก็หูเบาเนาะ ใจเบาเนาะ อ่านอะหยังก็นึกว่าเป็นอรหันต์ไปเหียหมด อี้ล้ำเหลือก็สุมาเต๊อะ ไปหันใส่ผีบ้ามานุ่งผ้านุ่งครัวก็เป็นอรหันต์หมดแล้วกันนะ ว่าคนเฮานี่ก็ล้ำเกินไปนี่ เปิ้นเอาผมมานุ่ง ก็ว่าอรหันต์ เปิ้นเอาอะหยังมา เปิ้นบ่นุ่ง ก็ว่าเปิ้นแม่นเนาะ ยิ่งเหลือก็ไปปะตามกลางต้ากลางตางก็แม่นหมดอะกะ ก็ยังมีอยู่เนาะ เดี๋ยวนะ อันชีเปยอะ ตางเมืองอัน เมืองอินเดียปุ้นนะ นุ่งผ้า นะ มันต้องมีอยู่ลูก มันก็มีเต้าบ่าเดียวนะ ก็อี้ก็ตำบ้านเฮาก็โธ่เนาะ ปะใส่ไปเขาว่าแม่นหมดแล้วกะ นั่นแหละ ครับ คราวหน้านี่ได้มาเนาะ เดี๋ยวอาจารย์เปิ้นเอ่ยมาแล้วเหรอ ได้มา ครับ ช่วยกัน ครับผม มาช่วยกัน งอมหาเด้อ งอมหา ครับ ศรัทธาเปิ้นงอมหา วันพุธครับ วันพุธเวลาเนี้ย แต่วันพุธวันศุกร์มาเลย มาเลยเนาะ ครับ ครับ โอ้ ขอบคุณเด้อ สามเณรเอาหลักเด้อ สาธุ สาธุ กราบไหว้สาครับ ศรัทธาผู้ก็ถ้าฟังเด้อ พวกนี้ก็เปิ้นออกกรรมแล้วนะ ก็คือว่าออกกรรมนี่เจเจปุ้นนะ สามเณรเอาหลักนี่เปิ้นปลอด แต่ว่าเจเจมันไปคุกคีกับหมู่ตางงานเปิ้นน่ะ เปิ้นก็เลยกักตัวไว้บ่ได้ ปิ้นหยัง ไผจะปิ้นสักคน เจริญปอน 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 จากไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนกันเนี่ยเด้อ เสียงป้อ เจ้า โอ้ หนองโบเหมือนกันเด้อ หนองโบชัยปราการปุ้นนะ เจ้า แทนท่านพระครูแล้วแต่ละเนี่ย วันนี้มาแทนเปิ้นน่ะ เปิ้นไปประชุมจ้ะ เปิ้นประชุมที่ดอยนางแก้ว ที่แล้วตุ๊ลุงก็รู้ไปด้วยเปิ้นกัน แล้วเปิ้นว่าไป ตุ๊ลุงมาแทน ฟังตั้งแต่ 3 โมงแล้วเหมือนกันนะ ฟังว่าเปิดอันที่อันมือถือเนี่ยกับฟังอะ อ๋อ ดีกะ ดีกะ แล้วเดี๋ยวนี้มาบ้านละ แต่ปูนฝนตกเหรอ แม่สีทอน มันมืดเหมือนกันนะ ได้ มันบดๆ มืดๆ ได้นะ อ๋อ มันบดๆ มืดๆ ได้ นี่แดดละ มันตก น่าแดด ร้อนขนาดนี้ แดดปิ้นเตอร์ อันนี้ก็แดดปิ้นเตอร์เหมือนกัน แต่บด เดี๋ยวนี้บดนะ นึกว่าฝนจะตกนี่วันเนี้ยบ่หันนะ เป่งไปเห็นแล้ว มัน มันเป็น ฝนตกว่ะตุ๊ลุง มันมืดได้อย่างเดียวกันน่ะ แล้วมันแดดปิ้นเตอร์ จ้ะ เจ้า ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่สีทอนเนอะ เจ้า สาธุ กำลังใจเจ้าเนอะ เจริญปอน เจริญปอน เจ้า เจ้า แม่ดวงดีเขาน้ำแลดปุนรอ แม่สุแก้วเขา เปริกัญญาเขา แม่อุ้ยหล่าฟัง อุ้ยหล่า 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 อุ้ยหล่าวงศายะ อุ้ยหล่าวงศายานี่เปิ้นอยู่ดงหาดนาคปุ้นเนอะ 96 แล้วเนอะ อุ้ยหล่านะ แล้วก็โพสต์ไปตังปุ้นตังสายใต้ แม่สายพินครับปุ้นโอ แม่จำปี วงฝันเขา ปอหลวงศรีวัง บางคมเนตรเขาปุ้น ปออดุลเขาเนี่ย ปาติคำ แม่สายพินเขา โพสต์มาตังแม่นงรัก พิษทองจาเขาตังเหล่ายาว เหล่ายาวเหนือ เหล่ายาวใต้นะ ฟังกันอยู่ก็โทรมาเด้อ ตุงโป่งเหรอ ตุงโป่งก็ปอหลวงสิงห์คำเขาเนี่ย ปอหลวงสิงห์คำ แม่จันสมเขา โพสต์ไปตังงานปอนานเนาะ ปอนานหยัง ก็ปอนานนั้น ปอนานอ้าย ปอนานอ้าย ปอนานอ้ายนี่อยู่แพะโป่งเนาะ แล้วก็ตังปอนาน ป ป้อหนานบุญ หนานบุญ ชัยคำร้องนี่ ร้อง ว่า ชัยคำร้องนี่อยู่พี่ อยู่อันเหล่ายาวเนาะ เหล่ายาว อีหนานบุญนี่ โอ้ เสียงดีเนาะ โต้ อ้าว อยู่ตังใดก็ตามเนอะ ตังเหนือตังใต้ตังใก้ตังไก๋ พี่น้องฮิมปิงหลายปิงก็โทรกันมานะ ป้อหลวงสิงห์คำ ป้อหลวงสิงห์คำ พรหมปันเขา อันนี้เปิ้นอยู่พี่ อยู่ดอยหล่อเว้ย ป้อมอยเขาละ ป้อนะครับปูเนาะ เนาะ ฟังกันเด้อ ป้อมอยเขา โปดมาตังป้อหลวงอินคำ ชมพูพลอย พี่น้องตังพี่เหรอ ฟัง แม่ศรีเหรอ แม่ศรี แม่ศรี ผางวาลี น้ำดิบน้อย ฟังอยู่เหรอ หรือว่าแม่ครูเนาะ แม่ครูสุพรรณา อิมังเขาเนี่ย โอ้ สายเข้ามา เจริญปอน เจริญปอน เวลาหลายอยู่ ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันนะ เจ้า แม่จันเรือนใสมาแล้ว วันนี้สายมันนักเนาะ สายห่างเนาะ สายห่าง สายห่าง มันเหมือนเจ้า มัน โอ้ หมู่เจ้าสายนัก เจ้านี่เปิ้นอยู่บ้านก็เนาะ เปิ้นเต้นไปการเด้อดอก มีการอยู่วันนี้ละ วันนี้นี่ยายการเปิงด้วยนะแม่ เพราะมันบดอ่ะ ยายการได้หลายนะ มันฮ้อน บดละวันตกนะ ฝน นั่นตก มันมีฝน แต่มันก็พอหนาวไปแล้วนะ มันพอหนาวน่ะ มันไปตกที่อื่นบ่นะครับ ว่าไปตกทางกรุงเทพฯ ปุ่นนี่น่ะ ฝนเนี่ย ก็นั่นน่ะ มันตกตั้งแต่บนที่เปิ้นกรีดยางบนน่ะ มันดึงมาทำเขาปวด บางเขาขายได้มันก็ตกไง บางเปิ้นขายตกก็มันตกอ่ะได้ ชัดเจนเด้อตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เนอะ เจ้า ไหว้สาเจ้า แม่จันเรือนใสนะ เวียงตาการเนอะ เปิ้นจะมีงานเนี่ย ไปฮอมปอยเปิ้นเนอะ ปอยล่อ ปอยล่อ โอ้ แม่จันก็กินต้านที่ไหนก็ไป แม่เดือนเพ็ญเขา เจริญปอน เจ้า วันนี้เป็นอะหยังสะโซะสะกะฮะ แม่น้อมอะ ฝนอยู่ตกจ้ะ แม่น้อมเนาะ แม่น้อม ท่าช้าง เวงน้องหล่อง มันอากาศมันกะ สำเตือนมันก็อินเทอร์เน็ตมันก็เสถียรน่ะนะ เนาะ จ้ะ ตีเตอร์ตังสายไต่เปิ้นโทรมาเปิ้นทำได้ยิน แม่ดวงดีเขา แม่ใจเขา แม่บุญปัน แม่บุญปันเขา ก็เสียงแม่ก็มาบ่ดีลูก โทรศัพท์แม่ก็มาบ่ดี คืนมันดูน่ะ เป็นแต่คืนน่ะ คืนมันเดิมๆ อ้าว ยินดี ยินดี เสียงตุ๊กเก่ามันมา มันแซดนี่ มาใหม่ เจริญปอน ครับ ขอกราบแทบไต้ไหว้สาในเมตตาบารมีธรรมท่านเจ้าครับ ขอนอบน้อมถวายกำลังใจท่านเจ้าด้วยนะครับ โอ้ เจริญปอน เจริญปอน ครับ ไปฟังน้ำฟังธรรมท่านพระคุณเจ้านะครับ นะ เอาเลย ปอหนานว่าไปติ๊กๆ ครับผม ยังมีเวลาอยู่นะท่านเจ้า ครับ ครับ มีหลายกะ มีหลายกะ ครับผม ว่าไปเลยๆ ปอหนาน ปอหนานสายัณห์ สารภียางเนิ้งเนาะ ยางเนิ้ง ปอหนาน นะครับ มีโอกาสวันนี้ว่า โอ้ โทรให้กำลังใจท่านพระคุณเจ้านะ ญาติธรรมท่านเจ้าก็นักเนาะ กุฏิกุตัง ก็ขออนุโมทนาบุญร่วมเปิ้นโตย ที่เปิ้นได้ฟังน้ำฟังธรรม ได้ฟังเปิ้นโทรมาก็ดีใจแต่เปิ้นโตยครับ ได้ฟังน้ำธรรมคำสอน ที่เป็นอุทาหรณ์ คติกรสอนใจ นิทานธรรมะ ที่นักปราชญ์บัณฑิตเปิ้นได้แต่งไว้ ถึงแม้มันจะเป็นนิทาน มันก็เป็นแฝงคติธรรมนะท่านเจ้าเนาะ แม่นน่ะ นำมา แม่นน่ะ เป็นอินทกะคำสอนได้ครับ โอ้ แต่ ครับ คนแต่ก่อนนี่ภูมิปัญญาเปิ้นดีท่านเจ้า เปิ้นแฝงไว้ในนิทานธรรมโดย ฟังแล้วมันบ่ใช่ว่าคลายเครียดอย่างเดียว มีธรรมะคำสอนแฝงไว้ในคติธรรม เรื่องของนิทานชาดกต่างๆ เลยนะท่านเจ้า โอ้ แม่นๆ แต่กะ แต่กะ ครับ แล้วก็เป็นพระธรรมเทศนาที่เปิ้นก้อนไกด์ไว้ไปก็เป็นปัญญาของนักปราชญ์ทั้งนั้น เปิ้นแต่งไว้ เรียบเรียงไว้ก็ โอ้ ดีครับ ของเก่านี่บ่ควรจะละจะลืมบ่ ของใหม่ก็ดีครับ ของเก่าก็ดี เอาตึงสองแล้วท่านเจ้าเนาะ ใหม่ก็เอา เก่าก็ไม่ละ ครับ ถ้าเฮาไปละของเก่า เมาก็ของใหม่ ของที่เป็นมรดกธรรมมันล้ำค่าของล้านนาของเฮาเนี่ย มันก็จะสูญหายไป เพราะว่าเปิ้นแต่งนั้นน่ะด้วยภูมิปัญญาแต๊ๆ ไป บ่ใช่แต่งได้ง่ายๆ ท่านเจ้า มันต้องคับกัน เวลามาเทศน์แล้วมันจะต้องคับกันโดย มันฟังแล้วมันคล้องจองกัน มันก็เป็นที่ละเมาเอาใจเนาะท่านเจ้า โอ้ แม่นๆ แต่กะ แต่กะ ครับ ยิ่งคนเฒ่าคนแก่เปิ้นฟังแล้วเปิ้น โอ้ เปิ้นหันคติธรรม ธรรมกำเมืองนะครับ เปิ้นได้รจนาแต้มแต้ม วจนะภาษามันได้งดงามอย่างยิ่งครับ และของล้านนาของเฮา เปิ้นยกคือเป็นมรดกธรรมของล้านนาของเฮานะท่านเจ้า แม่นน่ะ แม่นน่ะ ครับ ผมก็ขอกราบแทบใต้ไหว้สาในเมตตาบารมีท่านเจ้านะครับ ที่ได้ขันติธรรมอุตสาหะ ภาคเพียรพยายามค้นไกด์แสวงหาเอามาหื้อเป็นธรรมบรรณาการนะครับ ขอกราบแทบใต้ไหว้สาครับ โอ้ ขอบคุณปอหนานเด้อ ปอหนานสายันอันนี้นะ เปิ้นอยู่สารภีอย่างหนึ่งเนาะ ขอบคุณปอหนานหลายๆ เนอะ เปิ้นก็ซุมฟังตุ๊ลุงอยู่ ตุ๊ลุงก็ซุมฟังเปิ้น โอ้ ฮ้องขวัญเดขวัญหยังได้หมดอะ ปอหนานเป็นนักปราชญ์เด้อ เปิ้นจะมาหื้อคติธรรมกำหยังกะ ตุ๊ลุงก็ฟังท่านพระครู พระครูถุงปากเกร็ดอะนะ พระครูไพศาล เปิ้นก็ไปออกรายการด้วยกันอะ เจริญปอน ไหว้สาเจ้า ฝนตอนใต้กำลังสอยๆ มาบ่าเดี่ยวเนี่ย โอ้ บอมาแล้ว เจ้า ก็หมดเฝ้าแล้วก็ตุ๊ลุง มันหมดเฝ้า ว่าช่วยกันจัดเนี่ย แบ่งปัน บอกยายพรก่อนก็จัดม่วน เสียดายยายพรบ่ปิดวิทยุ มันดีเลย์เจ้า โอ้ แต่กะแต่ว่ามันเสียงมันอดๆ อ้าวๆ นี่ด้ะ มันก้อง ก็นี่บอกให้ยายพรถ้าติดแล้วฟังทางโทรศัพท์เนอะ แต่กะ แต่กะ จัดม่วนนะ ยายพรทุกรายการนะ ยายพรจะคนแล้ว เณรเอาละก็ ยายพรเอาลูกอยู่แล้ว อย่าง นั่นแหละ ปิดวิทยุ อยากจะได้ยินเสียงยายพรชัดๆ หน่อย อย่าง ก็ตุ๊ลุงก็ว่ามันเยอะ เสียงมันจะสะท้อนเนี่ยกะ มันต้องรีปิดไปเลย ก็เดี๋ยวมันถึงสะท้อนออกมาอยู่เสียงเฮาอ่ะ ฟังไว้เนอะแม่พรเนอะ ยายพรฟังไว้ ลูกหลานเตือนบ่ได้ ยายพรบ่ได้จังนะ แต่กะ แต่กะ ชอบยายพรนะฮู้ก่อ มันอู้ม่วนดียายพรน่ะ ก่อนเจ้าก็จะเน็ตแล้วก่อนเปิ้นน่ะ อู้เรื่องแม่อะ มันชอบวันใดบ่มียายพรมันก็บ่ม่วนนะ มัน ยายพรมันโทน เขาท่าเป็นตัวเสริมอะ เป็นสีสันน่ะเนาะ เจ้า ป่าหินนี่ชัดเจนอยู่บ้านนี่นะ มันใกล้อะเนาะ โอ้ มันใกล้กันเนาะ มันใกล้กัน มันบ่นี้ฝนกำลังตกน้อยๆ เนี่ย เดี๋ยวเนี่ย อ๋อ มันเริ่มแล้วกะ มันเริ่มละ เจ้า ใครหัวตุ๊ลุง ตุ๊ลุงหมดเฝ้า สาธุนะตุ๊ลุง ขอบคุณเนอะ เจ้า สาธุ สาธุ เจ้า อันนี้แม่บัวบุญเนอะ เปิ้นอยู่ปู้น ป่าลานสันทรายปู้นนะ ป่าเหมือดตำปู้นน่ะนะ ปะกันหมั่นเรื่องอยู่ เปิ้นก็ไปกินไปตาน แม่เสี่ยว แม่เสี่ยว เจริญปอน ฮัลโหล ติดแล้ว ติดแล้ว แม่อยู่ไหน อาจารย์ คุณเฒ่ายองเนอะ คุณเฒ่ายองอะ แม่อยู่ไหน เจ้า จะอ่านข่าวทำเรื่องสวดมนต์มื้อแลงเจ้าได้เนาะ ใช่ก็ แม่บุญนะ แม่หยัง แม่คุณเฒ่าโบกก้าง อ๋อ คุณเฒ่าโบกก้าง คุณเฒ่ายอง จะอ่านข่าว จะอ่านข่าวเห็น คุณเฒ่าข่าว คุณเฒ่ายองเนาะ โบกก้าง โบกก้าง สันกำแพงเนาะ โหล แม่ มีไหนเอ่ย ฮัลโหล ได้ยินเหรอ คุณเฒ่าโบกก้าง คุณเฒ่ายองวะ แม่ ได้ยินเหรอ ฮัลโหล จะอ่านข่าวเลย ฮะ เจ้า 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 ปิดวิทยุให้บ่า ปล่อยให้เล่นไปเถอะ โอ้ ได้ยินกะ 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 จะอ่านข่าวแล้วเนอะ ฟังเลย ยาวกว่า ยาวกว่าเนาะ ฮัลโหล เจ้า ได้ยินกะ เอาไว้ ว่าเร็ว ว่าเร็ว เอาเลย มันเป็นลายแล้วนี่นะ ฮัลโหล แม่ฟังวิทยุ ฟังมือถือไปนี่ เอาใหม่แม่ เอาใหม่ แม่นานออกตัวจ้า เปิ้นถ่า เดี๋ยวเอามาใหม่เด้อ เจริญปอน เจริญปอน ดักกันแล้ว ไหว้สาเจ้า อยู่ตางใดแม่ อยู่มะลิวัลย์เจ้า มะลิวัลย์เนี่ย มะลิวัลย์นี่ เจ้า มะลิวัลย์อยู่บ้านไหนแม่ อยู่บ้านคาย ตะกี้ได้ยินตุ๊ลุง เอาอัน พี่น้องบ้านคาย บอกป้อนะกะ ออกอะ ป้อบุญช่วยพี่ข้องาน ตี้อันใบใหญ่ๆ นะ เจ้า ตี้อันส่งไปหื้อตี้น้องสาวอะ คุณพันธุ์น่ะ ตะกี้ไลน์เอาอันนั้นไปบริจาคเปิ้น เห็นตุ๊ลุงยองยังอู้อยู่เหรอเจ้า กะ ใบใหญ่ๆ นะกะนะ บริจาค พี่ข้องานนั่นนะ เจ้า เจ้า อ๋อ ดีแล้วกะ ดีแล้วกะ จ้า ขอบคุณนะเจ้า อยู่บ้านค่ายเนาะ บ้านค่าย บ้านค่ายนอก บ้านค่ายใน บ้านค่ายนอกวัดศรีละอาดเจ้า ฮู้จักลุงเมืองน้อยเหรอ ลุงเมืองน้อย ยะถาธงเนี่ย ลุงเมืองฮู้จักค่ะเจ้า น่ะ ก็ผมก่อนเนี่ย ตุ๊ลุงไปฮับจ้างไปอยู่ดู โอ้ ฮู้จักตุ๊ลุงนานเลยนะ เปิ้นฮู้จักปอเดียนะ อันนี้เป็นลูกคนกะลุงเมืองอะ ยะถาธงอะ อันนี้เป็นพี่น้องกัน เป็นพี่น้องกัน เจ้า เป็นพี่เดียวกัน อยู่บ้านค่าย อยู่บ้านค่ายใน เจ้าก็อยู่บ้านค่ายนอก เจ้า ก่อนนี้แม่ป๋านะ แม่ป๋าเป็นอันศรีภรรยาเปิ้นน่ะ อ๋อ แม่น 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 แม่ป๋า นั่นกะ เจ้า วันหน้าได้เข้ามา มาแอ่วเนอะ บ้านลุงเมืองเปิ้นสบายแล้วเนาะ เดี๋ยวเนี่ย อยู่ใกล้กันหั่นเนาะ เจ้า บอกเปิ้นฟังบ่กะ ตุ๊ลูกตุ๊หลานออกรายการไอ้กะ อ๋อ เจ้าขออยู่บ้านนอกมานะ เจ้าขอไปตานถึงสองวัดนะ อ๋อ ดีกะ ดีกะ ทำบุญหื้อตาช่วยนะ จะทำถึงสองสามวัดอะ นั่นกะ เจ้าตุ๊ลุงก็ประกาศแล้วเนาะ เจ้า โอ้ เดี๋ยว มันโทรมากันเด้อ แม่มาริวันเด้อ เจ้า เจ้า ขอบคุณเจ้า ขอบคุณเจ้า สาธุ สาธุ โธ่ เปิ้นว่าเปิ้นอยู่ใกล้กันกับลุงเมือง ลุงเมืองนี่เปิ้นพี่น้องกันตุ๊ลุงเขาเนี่ย ยะถาธง เจริญปอน เจ้า ตุ๊ลุง ตังใดจ๊ะ แม่พันธุ์นะ เจ้า แม่พันธุ์ ป่าบงยินฟัง แม่พันธุ์ป่าบงมาแล้ว น่ะ ป่าบงเวียง เมา ตุ๊ลุงเขามาอู้กันรถโทรมา นั่นน่ะ ไอ้อู้กัน เดี๋ยวก็อู้มึนไปหน่อย เดี๋ยวก็เปิ้นเกยโทรเนาะ เจ้า เอาไว้ตากไว้หน่อย แม่บอกก็ว่า โอ้ บ่ากึ๊ดไข้หัวตุ๊ลุงอะ หมดไฟแล้ว ฟังตุ๊ลุงตั้งมาแต่เจ๊า ตั้งแต่ตุ๊ลุงว่า วันนี้มีไผฟังละกะ อย่าตุ๊ลุงว่า มันแรงนี่มันพอถี่มันเจ้าเนาะ หมู่เจ้าก็มาอยู่เนอะ เจ้า หมู่เจ้าก็มาอยู่ ขอบคุณ มัน แม่ มันบดๆ มืดๆ เนาะ มันเนี่ย ตุ๊ลุงเนาะ โอ้ มันอี้นะ คุณฮิตะเมยเนี่ย กันบรรยากาศอย่างอี้นะเนาะ เจ้า ขอบคุณแม่พันธุ์เด้อ ฟังอยู่เนอะ ตุ๊ลุงเนอะ สาธุ ดีละ เจ้า 23 บอกก่อนปากัน เจริญปอน สาธุเจ้า เอาน้ำสายดูปันบุญมาละเนาะ เจริญปอน เจ้า แม่นน้องอะ ได้อ่านข่าวแล้วเนอะ โอ้ แม่อะ เอา มันยาวกว่ากัน แต่เวลาจะหมดอะ เอาเลย ก่อยเห็นไปเตอะ หั่น มันดังจักสม ดังอารมณ์ที่นึกไว้อ้าง สูตรคาถาพุทธาแต่งสร้าง เป็นความดีเลิศล้น วัฏสงสารก็จักได้พ้น กับกำสูตรไว้วันตา พละชาตินี้โจกจักเข้าหา มหาลาภาจักมีปายหน้า คือทำจิตใจเริ่มใสแก่กล้า ยามเมื่อวันตากราบน้อม ตั้งอกตั้งใจ คือได้ทำพร้อม มีจิตอยู่ต้อมองค์เดียว เป็นสมาธิหนักแน่นกลมเกลียว อารมณ์อันเดียวจักฮู้หันแจ้ง เข้าของสมบัติจักไกลเติมแทง ในปัจจุบันชาตินี้ บุพเพกตาบุญญาลักษณ์ ปางก่อนอันทำบุญ จักเข้าสุมทบเติมต้มอุดหนุน กุศลผลบุญจักสมทบเข้า สว่างไสวจิตใจบ่เศร้า สะอาดหวั่นไหวว่องวิทย์ เป็นประภัสสรมีอิทธิฤทธิ์ ตามจิตตังอารมณ์ การมรณะก็จักได้สม จักมีอารมณ์วางไว้ถูกต้อง สู่ต้องสงบ ปิดประตูห้อง อบายภูมิที่ทุกข์ ละโลกตัณหา กามาหมดมุก ลุกหนีโลกหนาโอฬาร พ้นจากโมฆะวัฏสงสาร เข้าสู่นิพพาน สามล้านแท้เจ้า สามล้านแท้เจ้า เอาแล้ว เจ้า โอ้ สาธุ สาธุนะแม่เด้อ แม่บวกก้างเด้อ คุณเฒ่ายอง ขอบคุณนะ เวลาตุ๊ลุงจบพอดีอะเด้อ ทั้งเตอหน้านี่ก็เอามาจ่อยนำเด้อ อันนี้ข่าวจ่อยเด้อแม่ เดี๋ยวจะเฝ้าทวนสายเกิน ป้อน้อยบุญ ป่านมโนคร เสาหินฝางเด้อ แม่สายพิน ป่าตึง ครั้งแรก อันนี้ฟังตึงวันนะ แม่สายพินนี่ฟังตึงวัน แล้วก็แม่หลวงสายฝน จันทร์กุณะ หนองผาขาว แม่อมรทา ดอยคาง อ้ายพลเด้อ อ้ายพลคุณยองนะ จากหนองหมูฟังตลอด อ้ายพล แล้วก็หลวงพ่อกฤษ หลวงพ่อกฤษ ปางโหม่พุ้นเด้อ อุทยาน เจียงดาว ยายพร ร้องวัวแดง แล้วก็ปี้น้อง อันนี้ปี้น้องหนองโบนะ หนองโบเกาะคานะ ปี้น้องหลายปิง ป้อน้อยชาญ สุวรรณวิหาร แม่จันสม มณีจักร นี่ก็หลังกาดแม่สาว ป้อหลวงวิน สันขี้เหล็ก อ้ายพล มารอบสอง มันถูกใจ๋แต๊ๆ อันเนี้ย ตี้เล่าเจ้านะ แล้วก็แม่จันฟอง โฮ่งสิทธิ์เนอะ ป่าแดดเนอะ แม่จันฟอง นะ เนาะ สามเณรเอาหลักปัญญานั้นเปิ้นมาสรุปธรรมตวย แม่ศรีธร หนองบัว ชัยปราการเนอะ แล้วก็แม่จันเรือนใส เวียงต้ากาน ตวย แม่น้อม ต้าจ้าง ป้อหนานสายัน จากสารภียางเนิงนะ นักปราชญ์ แม่บอบอนะ ป่าลาน แม่เสียว แล้วก็มีคุณเฒ่ายองโบกก้าง อันนั้นหลุดไปเนาะ และแม่มะลิวัลย์ บ้านคายนะ อยู่ใก้กับบ้านป้อเมือง แล้วก็แม่พันธุ์ ป่าบงเวงเนอะ แล้วก็คุณยอง คุณเฒ่ายองมาจ่อย ข่าวจ่อย โด ได้ 23 สายนะโยมนะ ได้ 23 สายก็พอดีอะนะ เอาไว้ปะกั๋น พุกเจ๊าแหมกำเด้อ พุกเจ๊ามาปะกั๋นแหมกำนึ่ง พุกเจ๊าก็เปิดตั้งแต่ตอนเจ๊าฟังเพลงเก่าโบราณเนาะ พุกเจ๊าจะได้เตธรรมหื้อหลวงพ่อมานิด จะได้ตานหื้อหลวงโอนตวย ตานหื้อแม่ปานี สุทธิน่านตวยเนาะ อ้าว นำรายการจากลาศรัทธาไปก่อนเด้อ ไผบ่เต้าบ่แต๊น ปี้หยัง ผู้ก็โทรมาแถมนะ อยู่ดีมีสุขเหมือนกั๋นจุคนจุต้านเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง